އޮފް އިސްލާމިކް އެފެއާޒުން ކުރިއަށް ގެންދާ ރޯދަ ކުދިންގެ ޕްރޮގްރާމް. މި ޕްރޮގްރާމް ވީޓީވީންނާ މުންނާރު ޗެނަލުން ކުރިއަށް ގެންދާނެ. އެކަމަށްޓަކާ އެ ދެ ބައިމީހުންނަށް ވެސް ވަރަށް އިޚްލާޞްތެރިކަމާ ޝުކުރު ދަންނަވަން. އެއީ އެ ދެ ބައިމީހުން ވެސް ތި ކުދިންނަށްޓަކާ މި ވަގުތުކޮޅު ހުސްކޮށްލަ ދެވޭތީ އެއީ އާދައިގެ ވަރަކަށް ވުރެ މާ ބޮޑު ކަމެއް. އެހެންމާ އެ ދެ ބައިމީހުންނަށް ވެސް ވަރަށް އިޚްލާޞްތެރިކަމާއެކީ ޝުކުރު ދަންނަވަން ތިޔަ ކުދިންގެ ފަރާތުންނާ، މި ޓީމްގެ ފަރާތުންނާ، މިނިސްޓްރީގެ ފަރާތުން. ކޮންމެއަކަސް މިއަދުގެ ޕްރޮގްރާމްގަ މެސެޖް ކޮށްލާނެ ގޮތަކީ މިހާރު މިއޮތީ މެސެޖް ކުރާ ގަޑި ޖެހިފަ. މެސެޖް ކޮށްލާނެ ގޮތަކީ 7924881 ނަންބަރު ފޯނަށް މެސެޖް ކޮށްލާނީ. އެ ކުއްޖެއްގެ ނަމާ އުމުރު ޖައްސަވާފަ. ގާތްގަނޑަކަށް 10 އަހަރުން ދަށުގެ ކުދިންނަށް މި ޕްރޮގްރާމްގަ ބައިވެރިވެދާނެ. ކިތަންމެ ބައިވަރު ކުދިންނަސް އިންޝާﷲ. ކުރިއަށް އޮތްތާނގަ ކޮންމެސް ވަރެއްގެ ތަފާތުތަކެއް ފެންނާނެ އިންޝާﷲ. މިއަދުގެ ޕްރޮގްރާމްގަ ވެސް ތަފާތު ސުވާލުތަކެއް، ތަފާތު ވާހަކަތަކެއް، ތަފާތު ޝުޢޫރުތަކެއް ވަރަށް ގިނަ ކުދިންތަކަށް އެނގެން ދާނެ ކަމަށް ރަމީޒްބެ އުއްމީދު ކުރަނީ. މިއަދަކީ ރަމަޟާން މަހުގެ އަށްވަނަ ދުވަސް، މިހާރު ދެވަނަ ހުކުރު ދުވަސް މިއައީ. މިހާރު އަށް ރޯދަ ރަމީޒްބެމެން ހިފާ މި ނިންމަނީ. ގާތްގަނޑަކަށް ހަތް ރޯދަ މިހާރު ނިމިއްޖެ. މިހާރު ގުނަމުން މިދަނީ އަށްވަނަ ރޯދަ، އަށްވަނަ ރޯދައިގެ ވެސް އެންމެ ފަހު ވަގުތުކޮޅު. ގާތްގަނޑަކަށް އަނެއްހެން ބުނަންޏާ ހަވީރުގެ އެންމެ ފަހު ވަގުތުކޮޅަކީ މީ ކަމަށް ވާތީވެ. ކޮންމެއަކަސް މިހާ ހިސާބަށް އަންނައިރުގަ ހުރެދާނެ ތުއްތު ތުއްތު ކުއްޖެއް، 10 އަހަރު ވަރުގެ ކުއްޖެއް ހަމަ ކޮންމެ ދުވަހަކު ކޮންމެ ދުވަހަކު ރޯދަ ހިފާ ކުއްޖެއް. އެކަހަލަ ކުއްޖެއް ވެއްޖެޔާމު ރަމީޒްބެ މިހެން ވާހަކަ ދައްކަމުން ދާއިރުގަ އިޝާރާތެއް ކޮށްލަންވާނެ، ބުނެލަންވާނެ. ރަމީޒްބެ މިހާރު އަދި ފެށުނީން ފަހުން މިއަދާ ހަމަޔަށް މިއައީ މިހާރު މިއަދު މީ އަށްވަނަ ދުވަހޭ. މިއަދާ ހަމަޔަށް އައިރުގަ އަދި އެއްވެސް ރޯދައެއް ނުގެއްލޭ. އެހެންވީމަ އެއީ ވަރަށް މޮޅު ކުއްޖަކަށް ވާނީ އިންޝާﷲ. އެކަހަލަ ބައިވަރު ކުދިންތަކާ ދިމާވާނެ ކަމަށް ރަމީޒްބެ އުއްމީދު ކުރަނީ. މިއަދުގެ ޕްރޮގްރާމް ވެސް ކުރިއަށް ދާނީ ގާތްގަނޑަކަށް ހަމަ ގަޑިއެއްހާއިރު ވެލެންދެން 5 ގަޑި ބަޔާ ހަމަޔަށް ކުރިއަށް ދާނެ. ދާއިރުގަ ހަމަ ތަފާތު ސުވާލުތަކެއް ތި ކުދިންނާ ކުރެވެމުން ދާނެ. ރަމީޒްބެ ކޮންމެ ދުވަހަކުވެސް ޕްރޮގްރާމް ފަށަމުން ވެސް ހަނދާން ކޮށްލަދޭ ދެވަނަ ކަމަކީ ޤުރުއާން ކިޔެވުމުގެ ވާހަކަ. މިއަދުގެ ޕްރޮގްރާމްގަ ވެސް ތިޔަ ހުރިހާ ކުދިންނަށް ރަމީޒްބެ ހަނދާން މި ކޮށްދެނީ ފަހަރެއްގަ މިއަދުގެ މި ވަގުތާ ހަމަޔަށް އަންނައިރުގަ ޤުރުއާނުން އެއްވެސް މިންވަރެއް ނުކިޔަވާ ކުއްޖަކު ހުރިއްޔާމު އަވަހަށް އެބައި ކުރިއަށް ގެންދަންވީ. ޚާއްޞަކޮށް ކަހަފް ސޫރަ ނުކިޔަވާ މިވަގުތާ ހަމަޔަށް ހުރި ކުއްޖެއް ވެއްޖެޔާ އަދި އިރުއޮއްސެން އޮބެ ވަރަށް ގިނައިރު. އެހެންވީމަ މިހާއިރުން ފެށިގެން ކަހަފް ސޫރަ ކިޔެވުން މަސައްކަތް ކުރަން. އޭރުން އިންޝާﷲ ރަމީޒްބެ މިހެން ހަނދާން ކޮށްދިނީމަ ރަމީޒްބެ ވެސް ސަވާބު ލިބޭނެ. އެހެންވެގެން ދޭތެރެ ދޭތެރެ ރަމީޒްބެ ވާހަކަ މި ދައްކާލަނީ. ޤުރުއާން ކިޔަވާ ވާހަކަޔާ، ޤުރުއާން ކިޔަވަދޭ ވާހަކަޔާ، މި ހުރިހާ ޤުރުއާންގެ ވާހަކަ މި ދައްކާލަނީ ހަމަ ބޮޑަށް ދެ ބައިމީހުންނަށް ދެ ކުދިންނަށް ވެސް އޭގެ ފައިދާ އަންނާނެ ކަހަލަ ގޮތަކަށް ވާނެތީވެ އިންޝާﷲ. އެހެންވީމަ މިއަދުގެ ޕްރޮގްރާމްގަ ވެސް ރަމީޒްބެ ކުރިއަށް ދާއިރުގަ މި ހުރިހާ ވާހަކައެއް ތި ކުދިންނާ ހިއްސާ ކުރަމުން ގެންދާނެ. ހުރިހާ ކުދިން ވެސް، ހުރިހާ ކުދިން ވެސް ވަރަށް ބޮޑަށް ސަމާލުވެލަން ވާނެ. މިއަދުގެ ޕްރޮގްރާމްގަ ރަމީޒްބެ ކުރާނެ ސުވާލެއް އިއްޔެގަ އޮންނާނެ ރަމީޒްބެ ބުނެލާފަ. އެހެންމަ އިއްޔެގަ ރަމީޒްބެ ކުރި ސުވާލު ނުވަތަ އަހާލާނަމޭ ބުނި ވާހަކަ ރަމީޒްބެ ބުނެފަ އޮންނާނެ މިއަދު އަހާލާނަމޭ. އެކަމަށް ތައްޔާރު ނުވެ ހުރި ކުއްޖެއް ވެއްޖިއްޔާމު އަވަހަށް، އަވަހަށް، އަވަހަށް ގޮސް ޚަތިމް ނަގާފަ، ނޫނީ ފޯން ނަގާފަ، ނޫނީ އައިޕެޑް ނަގާފަ، ހުޅުވާލާފަ، 18 ވަނަ ސޫރަ، ކަހަފް ސޫރަ ނަގާ ހުޅުވާލާފަ، އަވަހަށް ކިޔަން ފަށާ. ކޮންމެއަކަސް މިއަދުގެ ފުރަތަމަ ބައިވެރިޔާ މިހިރީ ގުޅިފަ. އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. އައްސަލާމް. ކޮން ކުއްޖެއް؟ ފަރާދީން. އަދި ސާފެއް ނުވިޔޭ. ކޮން ކުއްޖެކޭ ބުނީ؟ ފަރާދީން. ކީކޭ؟ ފަރުހާފިން. އާކިން ދޯ؟ ފަލުލް ހާފިޒް. އަލް ހާފިޒް. ފަލުލް ހާފިޒް ދޯ؟ ލައްބަ. ފަލުލް ހާފިޒް ކިހާ ހިސާބަކުން މިހިރީ ގުޅިފަ؟ ހާދަ ލޯބި ނަމެކޭ ތީ އިނގޭ. ރަމީޒްބެ އަލަށް މި އަޑުއެހީ ތި ނަން. ކިހާ ހިސާބަކުން މިހިރީ ގުޅިފަ ފަލުލް ހާފިޒާ؟ ވިލިނގިލިން. ވިލިނގިލިން. ވިލިނގިލިންތަ މިހިރީ ގުޅިފަ؟ ފަލުލް ހާފިޒް. ފަލުލް ހާފިޒް. ކޮޅުފުށިން. ކޮޅުފުށި؟ ކޮޅުފުށިތަ ވިލިނގިލިތަ؟ ރަމީޒްބެ ހީވަނީ މިހާރު ތި ވާހަކަ ދެއްކެވެނީ އެއްކަލަ ރަމީޒްބެ އަބަދު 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 ބުނާ ވާހަކަ ހުރިހާ ކުދިން ކައިރީގަސް. ރަމީޒްބެމެންނާ މިހެން ގުޅުނީމަ ދެން ޓީވީ ހިސާބުން ދުރުކޮށްލަން ވާނެ. ނޫނީ ޓީވީގެ އަޑު މަޑުކޮށްލަން ވާނެ. ދެން ރަމީޒްބެޔާ ފަލުލް ހާފިޒާ ދެން އަދި ހުރިހާ ކުދިންނާ ވާހަކަ ދައްކާނީ ފޯނުން. އިނގޭ؟ ފޯނުން ވާހަކަ ދެއްކީމަ ފޯނުން ޖަވާބު ދިނީމަ އަޑު ބަރާބަރަށް އިވޭނެ. ޓީވީ އަޑު ނާހާ. އިނގޭ؟ އޯކޭތަ؟ މިހާރު އަޑު އިވޭތަ ފޯނުން؟ ފޯނު ޖައްސާ ކަންފަތުގަ އިނގޭ؟ ޖައްސާ ފޯނުން ވާހަކަ ދައްކާނީ. އިނގޭ؟ އޯކޭ؟ ބަރާބަރު. އިނގޭ؟ މިހާރު ކައިރިވެއްޖެ ދޯ އަޑު؟ އަދިވެސް ތަންކޮޅެއް ދުރު. ފަޒުލް ހާފިޒް ކިހާ ހިސާބަކުން މިހިރީ ގުޅިފަ؟ ފޯނުން އަޑުއަހާ އިނގޭ، އަޑުއަހާފަ ފޯނުން ހަމަ ޖަވާބު ދޭނީ. ޓީވީ މަޑުކޮށްލާ ހަމަ އެއްކޮށް. ކޮޅުފުށި. ކޮޅުފުށި ދޯ؟ ކޮޅުފުށީގަ ފަޒުލް ހާފިޒްގެ އުމުރަކީ ކިހާވަރެއްތަ؟ ރަމީޒްބެ ހަނދާންވެސް ނެތިއްޖެ މިހާރު. 3. 3؟ 3 އިޔާސްގެ ކުއްޖެއް ވެއްޖެޔާމު އާއްމުކޮށް ވަރަށް ރީތިކޮށް މި ޤުރުއާން ކިޔަވާނެ ނޫނީ މަދަހަ ކިޔާލަފާނެ ދޯ؟ އިނގޭތަ ކިޔާލަން؟ ހާ؟ އެނގިދާނެތަ؟ ހާފިޒް؟ ފަޒުލް ހާފިޒް؟ އެނގިދާނެތަ؟ ބިސްމި ކިޔާ ފައްޓާ. أعوذ بالله من الشيطان الرجيم. إنا أعطيناك الكوثر، فصل لربك وانحر، إن شانئك هو الأبتر. މާޝާﷲ. ރަމީޒްބެ މިއަދު މި ހިތަށް އެރީ ފަޒުލް ހާފިޒަށް މިއަދު މަސައްކަތަކީ ތިއްޔޭ. އެހެންމަ ޔަގީނުން ވެސް ފަޒުލް ހާފިޒަށް ވެސް އިންޝާﷲ ތި ކުރި މަސައްކަތަށް އިނާމެއް ލިބިގެންދާނެ. ކޮޅުފުށީގެ ކުއްޖަކާ އަދިކިރިޔާ ރަމީޒްބެ މި ގުޅުނީ. ކޮޅުފުށީގެ ތިބޭ ރަމީޒްގެ ވަރަށް ގާތް ކުދިން އިނގޭ. މަންމަ މެސެޖު ކުރީ ބޭބެއަށް. ކީކޭ؟ ރަމީޒްބެ ރޯދަ. ޕްރޮގްރާމްގަ ބައިވެރިވެ މެސެޖް ކުރި ވާހަކަ ދޯ؟ ޝުކުރިއްޔާ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭ ގުޅާލީމަ ރަމީޒްބެ. ހީވަނީ އަދިވެސް ތަންކޮޅެއް ފޯނުގަ ކުޑަކުޑަ ކަމެއް އުޅޭތީ. މިވަގުތަށް ވަކިވެލާނެ އިނގޭ. އިންޝާﷲ އެހެން ދުވަހަކުން އަދި ވާނެ ރަމީޒްބެ، ފަޒުލް ހާފިޒާ ދެކުދިން ވާހަކަ ދައްކާލަން އިނގޭ. އަދި ދުވަހަކުން ހުރައްޗޭ. އިންޝާﷲ ގުޅާލާނެ އިނގޭ. އައްސަލާމު ޢަލައިކުމް. އަދި ކުރިއަށް މިދަނީ ރޯދަ ކުދިން ޕްރޮގްރާމް. ރޯދަ ކުދިން ޕްރޮގްރާމަށް މެސެޖް ކޮށްލާނެ ގޮތަކީ 7924881 ނަންބަރު ފޯނަށް މެސެޖް ކޮށްލައިގެން، ހުރިހާ ކުދިން ވެސް ރަމީޒްބެ ދެންމެގަ މި ދިމާވި ކަމާ އަދި އާއްމުކޮށް ރަމީޒްބެ ވަރަށް ގިނައިން ކުދިން ކައިރި ބުނަން، ރަމީޒްބެއާ ދެކުދިންނަށް ގުޅުނީމަ ދެން ޓީވީން އަޑު ނާހާނެ. ދެން އަޑުއަހާނީ ފޯނުން، ޖަވާބު ދޭނީ ވެސް ފޯނުން، ވާހަކަ ދައްކާނީ ވެސް ފޯނުން. ޓީވީން ހަމައެކަނި ބަލާލާނީ ސުވާލު ދައްކާލީމަ، ނޫނީ އަދި ކަމެއް އެނގުނީމަ. ހަމައެކަނި ޓީވީ ބޭނުން ކުރާނީ ބަލަން، ފޯނު ބޭނުން ކުރާނީ އަޑުއަހާ ވާހަކަ ދައްކަން މިކަމަށް. އިނގޭ؟ ހުރިހާ ކުދިން ވެސް މިކަމަށް ޖެހޭނެ ވަރަށް ބޮޑަށް ސަމާލުވާން. އޭރުން ވަރަށް ގިނަ ވަގުތު ސަލާމަތްވާނެ. އިނގޭ؟ ރަމީޒްބެ މިހާރު މަސައްކަތް ކުރަމުން ދިން އަނެއްކާ އިތުރު ކުއްޖަކާ ގުޅާލެވޭތޯ. އެހެންވީމަ ފޯނު މެސެޖް ކޮށްފަ ހުރިހާ ކުދިން ވެސް ވަރަށް ބޮޑަށް ސަމާލުވާން ވާނެ. ފޯނަށް އަވަހަށް، އަވަހަށް، އަވަހަށް ޖަވާބު ދޭ. އިނގޭ؟ ރަމީޒްބެ ހީވަނީ މިހާރު ކުއްޖަކާ ގުޅިފައި ހުރީ. އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް. ކޮން ކުއްޖަކާ މިހިރީ ގުޅިފަ؟ އުއްމު ހާނީ ބިންތު މުހައްމަދު. އުއްމު ހާނީ. އެހެންމަ ރަމީޒްބެ ކިޔާނީ އުއްމު ހާނީ. އޯކޭތަ؟ އޯކޭ. އުއްމު ހާނީ ކިޔަސް އޯކޭ. އިނގޭތަ މިހާތަނަށް އުއްމު ހާނީއޭ ބުނީމަ އޭތި ދިވެހިން ބުނާނެ ގޮތެއް؟ އިނގޭތަ އުއްމުގެ މާނަ؟ އުއްމު ހާނީ؟ އުއްމު ހާނީއާތަ މިހިރީ ގުޅިފަ؟ އެހެންމަ ތީ އުއްމު ހާނީ ދޯ ހަމަ؟ އުއްމުތަ ތީ؟ ހާނީތަ އުއްމުތަ ނޫނީ އުއްމުތަ ތީ؟ އުއްމު ހާނީ ބިންތު މުހައްމަދު. އަދި ތަންކޮޅެއް ލަހުން. މިހާތަނަށް ދެން އެއްކަލަ މި ހޮޓާތަކު ތިބޭ ބަންގްލަދޭޝް ކުދިން ކީކޭ މެނޫ ކިޔާ ގޮތަށް ތި ކިޔަނީ މިހާރު. ތަންކޮޅެއް ލަސްކޮށްލާ އަދި. އުއްމު ހާނީ ބިންތު މުހައްމަދު ޢަލީ. މުހައްމަދު ހަލީމް. މުހައްމަދު ޢަލީ. އެހެންމަ ރަމީޒްބެ ކިޔާނީ އުއްމު ހާނީ. އިނގޭ؟ އޯކޭތަ؟ އޯކޭ. އޯކޭ. އުއްމު ހާނީ ކިހާ ހިސާބަކުން މިހިރީ ގުޅިފަ ރަމީޒްބެއާ؟ ވިލިމާލެ. ވިލިމާލެ. އެހެންމަ މާ ދުރެއް ނޫންތާ ދޯ ރަމީޒްބެއަކާ ދޯ؟ ރަމީޒްބެ ބުނެވުނީ އިއްޔެގަ ދޯ ކޮންމެ ސުވާލެއް ކުރާނެ ވާހަކަ މިއަދު. އެ ކޮން ސުވާލެއް؟ ކަހަފް ސޫރަ ކިޔަވައިފިންތަ މިއަދު؟ އަދި ނުކިޔަވަންތަ؟ ކިޔަވައިފި. މާޝާﷲ، ވަރަށް ރަނގަޅު ކުއްޖެއްކާ މި ރަމީޒްބެ ބުނިވެންނު. ރަމީޒްބެގެ މި ޕްރޮގްރާމްގެ ކުދިންނަކީ ވަރަށް ރަނގަޅު ކުދިންނެއް. މިހާރު ކަހަފް ސޫރަ ވެސް ކިޔަވާ މިހިރީ ދޯ؟ އެހެންވީމަ ހިނގާބަލަ، ސުވާލެއް ބަލާލަން މިހާރު މިވަނީ އިނގޭ. ހީވަނީ މި ދެއްކި ވާހަކަޔާސް ކޮންމެސް ވަރަކަށް ގުޅުމެއް އޮބެންހެން މީގަ. ރަމީޒްބެ މި ނެގިފަ ސުވާލުގަ ދޯ. އަޅެ ބަލާލަންތަ ސުވާލު؟ ސުވާލުގެ މަތީ ހުކުރު ދުވަހު ކިޔުމަށް ސުންނަތްވެގެންވާ ސޫރަތަކީ ކޮބާ ހެއްޔޭ؟ އަލްމާއިދާ ސޫރަ، އަލް ކަހަފް ސޫރަ، އަލް އިޚްލާޞް ސޫރަ. ކޮން ސޫރަތެއް؟ ކަހަފް. ކަހަފް. އެހެންވެގެން ދޯ ކަހަފް ސޫރަ ކިޔާފަ ތިހިރީ. އަޅެ ބަލާލާން އިނގޭ ޖަވާބު. ބަލާލަންވީތަ؟ ބަލާލާއިރުގަ ޖަވާބު އޮތީ ޝަވިޔަނިގެ ސޫރަތު އަލް ކަހަފް ދޯ؟ ސޫރަތުލް ކަހަފް، ކަހަފް ސޫރަ ދޯ؟ އެހެމަ ޖަވާބު ބަރާބަރު އިނގޭ. އުއްމު؟ ޖަވާބު ބަރާބަރު އިނގޭ. ޖަވާބު ރަނގަޅު. އެހެންވީމަ ކިހާ ކުދިންނެއް އޮބުތިބި ކާރީގަ؟ ކާރީގަ ހުރި ކީކޭ؟ އެންމެ ކުއްޖެއް. އެންމެ ކުއްޖެއް. ކުޑަ ކުއްޖެއް؟ ކޮއްކޮއެއްތަ އެއީ؟ ކޮއްކޮގެ އުމުރު ކިހާވަރެއް؟ 1 މަންތް. 41. 1 މަންތް. 1. ރަމީޒް ހީކުރީ ކޮއްކޮގެ އުމުރު 41 ކަމަށް. އެހެން ވެދާނެ ދޯ އުއްމު ކިޔަންޏާމު. އެހެމަ ކޮއްކޮއަށް އެހީވާން އުއްމު ކީ ކޮށްދެނީ؟ ކޮއްކޮ ކޮންކަމެއް ކޮށްދެނީ އެންމެ ގިނައިން؟ އެންމެ ގިނައިން ފެންވަރާ ރީތިކޮށް. އެހެންތޯ؟ އެހެމަ އުއްމު ހަނި ހުރިހާ ކަމެއް ވާނެ އެގޮތް ކޮއްކޮއަށް ކޮށްދޭން އިނގޭ. ފަސޭހަ ކޮށްދޭން ބައެއް ފަހަރު މަންމަ މަސައްކަތު އުޅޭއިރު ކޮއްކޮ ބަލާދީ ދޯ؟ ވަރަށް ރަނގަޅު ކަންތައްތަކެއް ހުންނަނީ ދޯ؟ ވަރަށް ރަނގަޅު އިނގޭ. ކޮށްދެއްވާނެ ހުރިހާ ކަމެއް. އެހެމަ ރަމީޒްބޭގެ މި ޓީމްގެ ފަރާތުން ރަމްޟާން ކަރީމް އިނގޭ. މިވަގުތަށް ވަކިވެލާނަމޭ. މިވަގުތަށް ވަކިވެލާނަމޭ އިނގޭ. ރަމްޟާން ކަރީމް. ރަމްޟާން ކަރީމް. އައްސަލާމު ޢަލައިކުމް. އޯކޭ. އަދި ކުރިއަށް މިދަނީ ރޯދަ ކުދިން ޕްރޮގްރާމް. ރޯދަ ކުދިންގެ ޕްރޮގްރާމަކީ މި ރަމަޟާން މަހުގެ ކޮންމެ ދުވަހަކު ހަމަ، ކޮންމެ ދުވަހަކު 4 ގަޑި ބައިން ގަޑިއެއްހާއިރު ވަންދެން ކުރިއަށް ގެންދާ ޕްރޮގްރާމެއް. މި ޕްރޮގްރާމަށް މެސެޖް ކޮށްލާނެ ގޮތަކީ ބައިވެރިވުމަށްޓަކާ 10 އަހަރުން ދަށުގެ ހުރިހާ ކުދިން ވެސް މެސެޖް ކޮށްލާނެ ގޮތަކީ 7924881 ނަންބަރު ފޯނަށް މެސެޖް ކޮށްލާ. މިއަދުވެސް ރަމީޒްބެ ދެންމެގެ ވަރަށް އުފާވެރި ހަބަރެއް ލިބިގެން ދިޔައީ. އެއީ ކަހަފް ސޫރަ ކިޔަވާފަ ހުރި ކުއްޖަކާ ދިމާވީމަ. އުއްމީދު މިކުރަނީ ރަމީޒްބެ މިހެން ދިމާވާ ހުރިހާ ކުދިން ވެސް ދެން ފަހަރެއްގަ އަދި ކުއްޖެއް ހުރެދާނެ އަދި ތަންކޮޅެއް މި ހުރި ގޮތަކުން އަދި ކޮންމެސް މަސައްކަތެއް ނޫނީ އަދި ހަމަ ނުކިޔިފަ ހުރެދާނެ. އެހެން ވިޔަސް އަދި އަމާ އިރުއޮއްސުމުގެ ކުރިން ވާނެ ކިޔާލެވޭތޯ ބަލަން. ރަމީޒްބެ ޕްރޮގްރާމް ނިމުނީމަ ފެއްޓިޔަސް ވެސް ކިޔާލެވޭނެ. އެހާވެސް ވަގުތު އޮންނާނެ އަދިވެސް އިނގޭ. އެހެންމަ މިއަދު ވާނެ ކޮންމެސް އެކަންތައް ކޮށްލެވޭތޯ ބަލަން. ދެންމެގަ ވެސް އެކަމާ ބެހޭގޮތުން ވަރަށް ބޮޑު މައުލޫމާތެއް ލިބިގެން އައީ ދޯ. އެހެންމަ ހުރިހާ ކުދިން ވެސް ޤުރުއާން ކިޔެވުމުގެ އިތުރުން މިއަދުގެ އަދި ޚާއްޞަކޮށް ކަހަފް ސޫރަ ކިޔެވޭތޯ ވަރަށް ބޮޑަށް މަސައްކަތް ކުރަންވާނެ. ކަހަފް ސޫރަތުގެ މާތްކަން، ކަހަފް ސޫރަ ކިޔުމުގެ މާތްކަން އިންޝާﷲ ރަމީޒްބެ މި އަންނަ ހުކުރު ދުވަހު ތިކުދިންނާ ބައްދަލު ކުރާއިރުގަ މި ކޮންމެ ޝޭހު ބޭބެއަކާ އެކީގަ އެ ވާހަކަ ގެނެސްދެވޭތޯ މަސައްކަތް ކުރާނަން. މި ވާހަކަ ވާނެ ތިކުދިން ރަމީޒްބެ ހަނދާންކޮށްލަދޭ ތަންކޮޅެއް ކުރީގަ. ރަމީޒްބެ އުއްމީދު މި ކުރަނީ ފޯނުން ގުޅައިގެން ނަމަވެސް ނޫނީ މިތާނގެ ސަބަ ތިބި ލޮކްޑައުން ވެފަ ތިބި ދެ ޝޭހުން އެތަނުން ކޮންމެސް ޝޭހު ބޭބެއެއް އަރުވައިގެން ނަމަވެސް ރަމީޒްބެ ބަލާނަން ކަހަފް ސޫރަ ކިޔެވުމުގެ މާތްކަމާ ބެހޭ ގޮތުން ކޮންމެސް ވަރެއްގެ މައުލޫމާތުކޮޅެއް ގެނެސްދެވޭތޯ މި ތިކުދިންނާ މުޚާތަބުކޮށް. ފަހަރެއްގަ އެ ދުވަހަކީ ބުރާސްފަތި ދުވަހަކަށް ވެދާނެ. އޭރުތާ އަދި ބޮޑަށް އަނެއް ހުކުރު ދުވަހު ކިޔެވޭވަރު ފަސޭހަވާނެ ދޯ. އެހެންމަ ބުރާސްފަތި ދުވަހަކު ނޫނީ ހުކުރު ދުވަހު އެކަންތައް ކުރެވޭތޯ ރަމީޒްބެ ވަރަށް މަސައްކަތް ކުރާނެ. އެހެންމަ ވަރަށް ބޮޑަށް ތައްޔާރުވާތި. އެކަމު ދެން މިއަދު ވަރަށް ބޮޑަށް މަސައްކަތް ކުރާތި މިހާ ހިސާބުން ވެސް މި ނުކިޔަވާ ތިބި ކުދިން ކިޔަވާލެވޭތޯ. އިނގޭ؟ އަނެއްކާވެސް މިހިރީ ކުއްޖަކާ ގުޅާލައިފަ. އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް. ކޮން ކުއްޖަކާ މިހިރީ ގުޅިފަ؟ އިޝްވާ. ރިފްގާ. އިޝްވާ. އިޝްވާ ދޯ؟ އިޝްވާ ދޯ؟ ލައްބަ. ރަމީޒްމެންނާ ކުރިން ދުވަހަކު ގުޅުނު އިޒްވާ ކިޔާ ކުއްޖަކާ. އެ އެއްވެސް ގުޅުމެއް އޮބުހުރިތަ؟ އިޒްވާ ދައްތައެއްތަ ނޫނީ ކޮއްކޮއެއްތަ އެއީ؟ ނޯ. ނޯ، ނުވެސް ދަންނަ ކުއްޖެއް. ލައްބަ. އެހެންތެ ނަން ވައްތަރު ރަމީޒްބެ ހީކުރީ އަނެއްކާ އިޒްވާޔާ ދެން އިސްވާ ދޯ މީ؟ ދޯ؟ ލައްބަ. އިސްވާޔާ އިޒްވާޔާ ވަރަށް ގުޅޭނު ދޯ؟ ފަހަރެއްގަ ވެދާނެ ދެ މަންމަ ރައްޓެހި ކަމަށް ވެސް ދޯ؟ ނޫނީ ދެ ބައްޕަ. ދޯ؟ އިސްވާ. ލައްބަ. އިސްވާ ކިހާ ހިސާބަކުން މިހިރީ ރަމީޒްބެއާ ގުޅިފަ؟ މާލެ. މާލޭގެ ކޮން ތަނަކުން؟ މާފަންނުން، މައްޗަންގޯޅިން، ހުޅުލޭން؟ މާފަންނު. މާފަންނުން ދޯ؟ މާފަންނުގަ މިހާރު މާފަންނު މަދަރުސާއަށްތަ ދަނީ؟ ކޮން ސްކޫލަކަށް ދަނީ؟ ދަންތަ ސްކޫލަށް؟ ކީކޭ؟ އިއްޒުއްދީން. އިއްޒުއްދީން ސްކޫލަށް ދަނީ ދޯ؟ އިއްޒުއްދީން ސްކޫލު. ރަމީޒްބެ އިނގޭ އިއްޒުއްދީން ފާލަމާ، އިއްޒުއްދީން އުސްތާޒުއާ، ދެން އިއްޒުއްދީން ސްކޫލާ. އިއްޒުއްދީން މަގުވެސް އަދި އޮވޭ ދޯ؟ އިއްޒުއްދީން މާޝާﷲ ވަރަށް މަޝްހޫރު ނަމެކޭ މީ ދޯ؟ ރަމީޒްބެގެ އުސްތާޒެއް އުޅޭނެ މިނިސްޓްރީގަ އުޅޭ މި އިއްޒުއްދީން އަދުނާން ކިޔާނީ. ވަރަށް ރަނގަޅު މާޝާﷲ ޝޭހެއް އިނގޭ. އެ ރަމީޒްބެ އިނގޭނެ އުސްތާޒުއާ، އިއްޒުއްދީން ފާލަމާ، އިއްޒުއްދީން މަގާ، އިއްޒުއްދީން ސްކޫލާ. ހަތަރެއް ވެއްޖެން ދޯ؟ ފޯ. ރަނގަޅުތޭ ވަރު. އިސްވާ. ލައްބަ. އޮބެ ވަރަށް ބޮޑު މަސައްކަތެއް. އާއްމުކޮށް ތި އުމުރު ކުދިން ފާހަނަޔަށް ވަންނައިރުގަވެސް، ފާހަނަޔަށް ނުކުންނައިރުވެސް، ނިދަން އޮށޯންނައިރުވެސް، ގެއިން ނުކުންނައިރުވެސް، ގެޔަށް ވަންނައިރުވެސް ދުޢާ ކިޔެއްނު ދޯ؟ ކިޔަންތަ؟ ލައްބަ. އޯކޭ. އެހެންވީމާ މިއޮތީ އިސްވާޔަށް ވަރަށް ރަނގަޅު ސުވާލެއް އިނގޭ. ހިނގާބަލަ ބަލާލަމާ ދޯ. މިއޮތީ غفرانك މި ދުޢާ ކިޔާނީ ކޮން އިރަކު ހެއްޔޭ؟ ހާގަ މިއޮތީ ކާން ފައްޓާއިރުގަ، ށަވިޔަނީގަ މިއޮތީ ނިދުމުގެ ކުރިން، ނޫނުގަ މިއޮތީ ފާޚާނާއިން ނުކުންނައިރު. ފާހަނައިން ނުކުންނައިރު غفرانك ކިޔާނީ. އަޅެ ބަލާލަންތަ ރަމީޒްބެ ރަނގަޅުތޯ ތި ބުނި ޖަވާބު؟ ރަމީޒްބެ ހީވަނީ ތި ޖަވާބު ރަނގަޅު. އޮބަ ދޭ، ފޮޓޯވެސް އެބަ ދުވޭ ކޮންމެސް ތަނަކަށް. ހިނގާބަ ކޮންތާކުތޯ ހުއްޓެނީ އަނެއްކާ. ހުރިހާ ކުރެ ފޮހެވޭ އަދި. ނުފޮހެވޭ. އަޅެ ހިނގާބަ ބަލާލަމާ ދޯ ޖަވާބު. ބަލާލާއިރުގަ ޖަވާބު މިއޮތީ ފާހަނައިން ނުކުންނައިރުގަ ކިޔާ ދުޢާ. އެހެންވީމަ އިސްވާގެ ޖަވާބު ރަނގަޅު އިނގޭ. އިސްވާ. ވަރަށް މޮޅު ކުއްޖެއް މާޝާﷲ. ރަމީޒްބެ ބުނީމެއްނު. އާއްމުކޮށް އިސްވާ ކިޔާ ކުދިން، އިޒްވާ ކިޔާ ކުދިން ވަރަށް މޮޅުވާނީއޭ ދޯ؟ ދެން އިނގޭތަ ފާހަނައަށް ވަންނައިރުގަ ކިޔާ ދުޢާ އަޅެ ހިތުން ކިޔާދޭން އެނގިދާނެތަ؟ ނޫނީ އެހެން ދުޢާއެއް އެނގިދާނެތަ ކިޔާލަން؟ ކޮންމެސް ދުޢާއެއް. މިސާލަކަށް ކާން ފަށާއިރުގަ ވިޔަސް. އިނގޭތަ އިސްވާ؟ ނިދާއިރު ކިޔަންތަ އެވެސް ދުޢާއެއް؟ ލައްބަ. އަޅެ ކިޔާލަދީބަ ރަމީޒްބެ އަޑުއަހާ. ރަމީޒްބެ މިރޭސް އޮބަޖެހޭ ނިދަން. އެހެންވެގެން މި ކުޑަކޮށް ހަނދާން ނެތިގެން މި އުޅެނީ. اللهم إني تموت وأحيا. މާޝާﷲ. ރަމީޒްބެ ވާގޮތަކީ ރަމީޒްބެ ހަމަ ހަނދާން ނެތިނީ. ދެން މާހިރުބެ ކައިރި މާހިރުބެ އޮންނަ ނިދާފަ. ދެން ރަމީޒްބެއަކަށް ނުކެރޭ ގޮވާކަށް މާހިރުބެއަކަށް، މާހިރުބެ ހޭލަފާނެތީ. މާހިރުބެ އެކަނި ދުޢާ އިނގެނީ މިތަނުން. އެހެންވެގެން ދެން ރަމީޒްބެ ބައެއް ފަހަރު ހުންނަ ޖެހޭ ނުނިދިފަ. ކިހާ ދެރަ ގޮތެއް މިވީ ދޯ؟ ނަސީބެއްނު އިސްވާ ހަނދާންކޮށްދިންކަން ދޯ؟ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭ އިސްވާ. ލައްބަ. އެހެންވީމަ އަދި އެހެން ދުވަހަކުން ވާނެ އިންޝާﷲ ރަމީޒްބެއާ ދެކުދިން ބައްދަލުވޭތޯ ބަލަން ދޯ؟ މިވަގުތަށް ވަކިވެލާނަމޭ. އިނގޭ؟ ރަމީޒްބެގެ މި ޓީމުގެ ފަރާތުން އިސްވާގެ ހުރިހާ ރައްޓެހި ކުދިންނަށާ، ގޯތި ކުދިންނަށާ، ހުރިހާ އެންމެންނަށް ރަމަޟާން ކަރީމް. އިނގޭ؟ އިސްވާ؟ ލައްބަ. ރަމަޟާން ކަރީމް އިނގޭ؟ ރަމަޟާން ކަރީމް. މާޝާﷲ، ވަރަށް ލޯބި ކުއްޖަކާ މި ދިމާވީ ދޯ. މިވަގުތަށް ވަކިވެލާނެ ހަމަ އިނގޭ. އައްސަލާމު ޢަލައިކުމް. އަދި ކުރިއަށް މިދަނީ ރޯދަ ކުދިން ޕްރޮގްރާމް. ރޯދަ ކުދިން ޕްރޮގްރާމަށް މެސެޖް ކޮށްލާނެ ގޮތަކީ 7924888 ނަންބަރު ފޯނަށް މެސެޖް ކޮށްލާނީ. މި ޕްރޮގްރާމް ކޮންމެ ދުވަހަކު ވެސް ހަވީރު 4 ގަޑި ބައިން، 4 ގަޑި 30ން ފެށިގެން ގަޑިއެއްހާއިރު ވަންދެން ކުރިއަށް ދާނެ. މި ޕްރޮގްރާމް ގެންނާނީ މުންނާރު ޗެނަލުންނާ ވީޓީވީން، މި ދެ ޗެނަލުން ވެސް ޕްރޮގްރާމް އިންޝާﷲ ކުރިއަށް ގެންދާނެ. އެހެންވީމަ ޕްރޮގްރާމް ބައްލަވާ ހުރިހާ ކުދިން ވެސް ޚިޔާލެއް އޮތްކަމުގަ ވީ ނަމަވެސް، ކުރިއަށް މެސެޖެއްގެ ގޮތުގަ ކޮށްލިޔަސް ވެސް ރަމީޒްބެ އެ ވާހަކަ ކުރިއަށް ގެންދާނަން. ދެން ކުރިއަށް އޮތްތާނގަ ރަމީޒްބެ މަސައްކަތް މި ކުރަނީ އަދި ތިކުދިންނާ ރަމީޒްބެމެންގެ މި ޕްރޮގްރާމާ އިތުރަށް ކޮން ގުޅުމެއް ގާއިމްކޮށްގެންތޯ، ކިހިނެއް ހަދާގެންތޯ ގުޅުން ބަދަހި ކުރެވޭނީ، އިތުރަށް ބޮޑުކޮށްލެވޭނީ. އިނގޭ؟ އެ ހުރިހާ ނިޒާމެއް ޤާއިމް ކުރެވޭތޯ ރަމީޒްބެ މަސައްކަތް ކުރަން އެބަދާ. އަނެއްކާސް ކުއްޖަކާ ގުޅުން ހަމަ މިރޭ. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް. ކޮން ކުއްޖަކާ ގުޅިފަ މިރީ؟ ނާޝް. ނާ؟ ނާޝް. ނާޝް. ނާޝް ދޯ؟ ނާޝް، އެހެންމަ ޓީވީގެ އަދި ކުޑަކުޑަ ތަންކޮޅެއް އަޑު މަޑުކޮށްލާ. ދެކުދިން ވާހަކަ ދައްކާނީ ފޯނު މިހެން. ހަލޯ، ފޯނު ވާހަކަ ދައްކާނީ. އިނގޭ؟ މިހާރު ވަރަށް ފަސޭހަ ދޯ؟ ޓީވީގެ އަޑު މަޑުކޮށްލާ ނޫނީ ޓީވީއާ ދުރަށް ޖެހިލާ ނާޝާ ދެކުދިން ދޯ؟ ނާޝް ކިހާ ހިސާބަކުން މިހިރީ ގުޅިފަ؟ ނާޝް؟ މާފަންނު. މާފަންނު. މިއަދު ވަރަށް މާފަންނު ކުދިންނާ ދިމާވާ ދުވަހެއް މީ ދޯ. ނާޝް އުޅެނީ ކޮން ސްކޫލެއްގަ؟ އިއްޒުއްދީނުގަތަ؟ ނާ، ތާޖުއްދީން. ތާޖުއްދީނު. އިއްޒުއްދީން، ތާޖުއްދީން، ހުސް ދީންތަކެއް މި ދޯ، ޖަމާލުއްދީން ދޯ. އަނެއް މި ތާޖުއްދީނުގަ ބުނި ދޯ އުޅެނީ؟ ކުރިން ވެސް ރަމީޒްބެ ދިމާވި ތާޖުއްދީނުގެ ވަރަށް މޮޅު މޮޅު ކުއްޖަކާ. ރަމީޒްބެ ސުވާލު ދައްކާލުމުގެ ކުރީގަ އޮބެ ކުޑަކުޑަ ވާހަކައެއް އަހާލަން އިނގޭ. މިސާލަކަށް މިހާރު ސްކޫލަކަށް ނުވަ ދަމެއްނު ދޯ؟ ދެން ވަރަށް ގިނަ ކުދިންގެ ހުންނާނެ ފޭވަރިޓް ޓީޗާސް އިނގޭ. އެންމެ ލޯބިވާ ޓީޗަރު ހުންނާނެ. އެތަނުން ކޮން ޓީޗަރެއް މިހާރު އެންމެ މިސްވަނީ؟ ނާޝް؟ ޕްރިންސިޕަލްތަ؟ ކޮން މިސްއެއް އެންމެ މިސްވަނީ؟ މާ ބޮޑަށް މިސްވާތީ ހެން ތިއުޅެނީ، ނޭނގެން ތިއުޅެނީ ދޯ، ހަނދާން ނެތިގެން. ކްލާސް ޓީޗަރ. ކްލާސް ޓީޗަރ. ކްލާސް ޓީޗަރ ކިޔަނީ ކޮން ނަމެއް؟ ފާތުމް މިސް. ފާތުމް މިސް. ފާތުމް މިސް ދޯ އެންމެ މިސްވަނީ؟ ލައްބަ. އެހެންތަ؟ ފާތުމް މިސްގެ އެންމެ ރަނގަޅު ތަންކޮޅަކީ ކޮބާ އަޅެ ބުނެދީބަ. މިސާލަކަށް މި ފާތުމް މިސްގެ މިވެނި މިވެނި ކަމެއް ވަރަށް ރަނގަޅުވާނެ، ފާތުމް މިސް ވަރަށް މޮޅުވާނެ، ފާތުމް މިސް މިހެން މިހެން، ފާތުމް މިސް މިގޮތަށް. ކޮންމެސް ވާހަކައެއް ބުނެދޭންވީ ފާތުމް މިސްގެ ވަރަށް ރަނގަޅު ތަންކޮޅެއް. ވަރަށް ހެލްޕްފުލް ވާނެ. ވަރަށް ހެލްޕްފުލް ވާނެ. އެހެންތަ؟ މާޝާﷲ. އެހެންވީމަ ފާތުމް މިސް މިހާރު ހުންނާނެ ކަންނޭނގެ ބަލަން އިނގޭ. ރަމީޒްބޭ ބުނި ކަމަށް ނަހަދާތި. އެކަމަކު ބުނާތި ރަމީޒްބޭ މި ބުންޏޭ ވަރަށް ރަނގަޅޭ ކުދިންނާ ތިގޮތަށް މުޚާތަބު ކުރާތި، ހެލްޕްފުލް ވާތި. ހުރިހާ ޓީޗާސްގެ ހުންނާނެ އެބަ. ފާތުމް މިސްގެ ތަންކޮޅެއް ބޮޑީ ކަންނޭނގެ ދޯ އެބަ. ހެލްޕްފުލްގެ އެބަ. ދޯ؟ އެހެންވީމަ ކަމަށް ވެދާނެ ފާރެއް. ކޮންމެއަކަސް ފާތުމް މިސް ވަރަށް އުފާވާނެ މިހާރު. ފާތުމް މިސް އެބަހެން ހީވަނީ ބަލަން އިނގޭ. ދެން އޮތީ ސުވާލު. އިނގޭ؟ ދައްކާލަންތަ ސުވާލު؟ ސުވާލަކީ، އަރަބި ބަހުން ކިތާބު ކިޔަނީ ކޮން އެއްޗަކަށް ހެއްޔޭ؟ ގަލަމަށް، ފޮތަށް، ފާޚާނާޔަށް؟ ފޮތަށް. ހަ؟ ފޮތަށް. ފޮތަށް. ށަވިޔަނި. އަޅެ ބަލާލަންތަ؟ ބަލާލާއިރުގަ ޖަވާބު، ށަވިޔަނި ފޮތަށް. ދޯ؟ އިނގޭތަ އަރަބި ބަހުން ގަލަމަށް ކިޔާ ނަން؟ ގަލަމުން ހަމަ. ހަމަ ގަލަމުން ކިޔަނީ ދޯ؟ އެހެންވީމަ ދިވެހި ކުދިންނަށް އެހާ ފަސޭހައީ އަރަބި ދަސްކުރަން. ވަރަށް ބައިވަރު ލަފްޒު ހުންނާނެ، ވަރަށް ބައިވަރު ބަސް ބަސް ހުންނާނެ، ހަމަ ދިވެހިން ރަމީޒްބޭމެން ކިޔާ ގޮތަށް ހަމަ އެ އަކުރުތައް ބޭނުން ކޮށްގެން ކިޔާ. ބައިވަރު ހުންނާނެ. ދޯ؟ އަރަބި އެއްވެސް ވަރަކަށް ކިޔެވިންތަ ސްކޫލުގަ؟ ލައްބަ. ކޮންމެސް ވަރަކަށް ކިޔަވައިދިނޭނު ކޮންމެސް ދުވަސްކޮޅެއްގަ ދޯ؟ މިހާރު ރަމީޒްބޭކަށް ހާލަތެއް ނުއެނގޭ. މިހާރު ކިޔަވައިދޭތަ އަރަބި؟ ކިޔަވައިދޭ މިހާރުވެސް ދޯ؟ އެހެން އަރަބި ބަސް ދަސްކުރުމަކީ އެއީ ވަރަށް ރަނގަޅު ކަމެއް. އޭރު ނަމާދު ކުރާއިރުގަސް ނަމާދުގަ ކިޔާ އެއްޗެއްސެއް އެނގޭނެ. ޤުރުއާން ކިޔަވަމުން ދާއިރު ޤުރުއާންގަ އޮންނަ އެއްޗެއްސެއް އެނގޭނެ ދޯ؟ ކުދިން ވާހަކަ ފޮތް ކިޔެވުމުގެ ބަދަލުގަ އޭރުން ޤުރުއާން ފޮތް ކިޔަވާނެ. ބައިވަރު ބޮޑު ބޮޑު ވާހަކަ ހުންނާނެ، ވަރަށް ރީތި ރީތި ވާހަކަ ހުންނާނެ އޭގެ. އިނގޭ؟ ނާޝް؟ ލައްބަ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ރަމީޒްބޭ ޕްރޮގްރާމް ގުޅާލީމަ އިނގޭ. މިވަގުތަށް ވަކިވެލާނެ އެހެން ކުއްޖަކަށް ގުޅާލަން ވެގެން އިނގޭ. ރަމަޟާން ކަރީމް ހުރިހާ ކުދިންނަށް އިނގޭ. ރަމަޟާން ކަރީމް. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އަދި ކުރިއަށް މިދާ ރޯދަ ކުދިން ޕްރޮގްރާމްގަ މިގޮތަށް އެކި އެކި ކުދިންނާ ވާހަކަ ދައްކަމުން ދާއިރުގަ ބައެއް ކުދިންނަށް ހުރެދާނެ، ބައެއް ކުދިން ހުރެދާނެ ފަހަރުގަ ޅެމެއް ކިޔާލަން ބޭނުންވެފަ، ރައިވަރެއް ކިޔާލަން ބޭނުންވެފަ، ބަނޖެއް ކިޔާލަން ބޭނުންވެފަ، ކާއެއް ކިޔާލަން ބޭނުންވެފަ، ޤުރުއާން ކިޔަވާލަން ބޭނުންވެފަ. މިކަހަލަ އެއްވެސް ޝައުގެއް ހުރި ކުއްޖެއް، މިކަހަލަ ކަމެއް ކުރަން ބޭނުންވާ ކޮންމެ ކުއްޖެއް ވިޔަސް ރަމީޒްބެ ކައިރީ އެ ވާހަކަ ބުނެލަންވާނެ. އިނގޭ، ރަމީޒްބެ ހުރިހާ ކުދިން ކައިރީ އެ ވާހަކަ މި ނާހަނީ، ބައެއް ކުދިން އެކަމަށް ޝައުގުވެރި ވާތީވެ. އެހެންވެގެން އެކަމަށް އަމިއްލަ ޝައުގުވެރިކަން ހުރި ކުއްޖެއްޔާ، އަމިއްލައަށް އެ ވާހަކަ ރަމީޒްބެ ކައިރީ ބުނެލީމަ، އެ ފުރުސަތު ލިބިގެން ދާނެ ހުރިހާ ކުދިންނަށް ވެސް. އޭރުން މި ޕްރޮގްރާމް ބަލާ ހުރިހާ ކުދިންނަށް ވަރަށް ރަނގަޅު ހަދިޔާއަކަށް ވެގެންދާނެ. އިނގޭ؟ ވީޓީވީންނާ މުންނާރު ޓީވީން ދައްކާއިރުގަ ވަރަށް ބައިވަރު ކުދިންނަށް މީތި ފެންނާނެ. އެހެންވީމަ އެ ހުރިހާ ކުދިންނަށް ވެސް ލިބޭ ވަރަށް ބޮޑު ހަދިޔާއަކަށް ވާނެ. ތި ކުދިން ރައިވަރެއް ކިޔާދިނަސް، ބަނޖެއް ކިޔާދިނަސް، ކާއެއް ކިޔާދިނަސް، މަދަހައެއް ކިޔާދިނަސް، ޤުރުއާން ކިޔަވާދިނަސް، ނޫނީ ކޮންމެސް ވާހަކައެއް ކިޔާދިނަސް. ހުންނާނެތާ ވަރަށް އިބްރަތްތެރި ވާހަކައެއް ނޫނީ ދިމާވެފަ ހުރި ކޮންމެސް މަޖާ ކަމެއްގެ ވާހަކަ ވެސް ދޯ. އެހެން އެކަހަލަ ކަމެއް ދިމާވިޔަސް ވެސް ބުނެލަންވާ ރަމީޒްބެ ކައިރީ. އިނގޭ؟ ގުޅިފަ ހުރި މިހާރު ކުއްޖަކާ. އައްސަލާމު ޢަލައިކުމް. އަޑު ކަނޑާލަތި. އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. އަދި ހީވަނީ. ވަޢަލައިކުމް ސަލާމް. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް. ކޮން ކުއްޖަކާ މިހިރީ ގުޅިފަ؟ ލައްބަ. ކޮން ކުއްޖަކާ ގުޅިފަ މިހިރީ؟ ސަލްވާ. މަލް. މަލްތަ؟ ސަލްވާ. ސަލްވާ. ސަލްވާ ދޯ؟ މި ސަލްވާ ކިހާ ހިސާބަކުން މިހިރީ ގުޅިފަ؟ ލައްބަ. އެއީ ކޮން ހިސާބެއް؟ ހީވަނީ ރަމީޒް ބެން އެއްކަލަހެން ހެން މިހާރު މި އަޑު އިވެނީ ދޯ؟ ޓީވީން ކަންނޭނގެ މި އަޑު އަހަނީ. ޓީވީން އަޑު އަހަންޏާ ތަންކޮޅެއް ލަސްވާނެ އިނގޭ. އެހެންމަ ފޯނު އަވަހަށް ނަގާ، ފޯނު ކަންފަތުގަ ހަމަ ރީތިކޮށް މިހެން ޖައްސާލާ. ރަމީޒް ބޭ ވާހަކަ ދައްކާނީ ފޯނު އިނގޭ. ސަލްވާ. މިހާރު އަޑު އިވޭ ދޯ ކައިރިން؟ ފޯނުން އަޑު އަހާނީ އިނގޭ. ޓީވީ ދުރުކޮށްލާ. ނޫނީ ޓީވީ އަޑު މަޑުކޮށްލާ. އިނގޭ؟ ސަލްވާ؟ މިހާރު ރަނގަޅު ދޯ؟ ސަލްވާ ކިހާ ހިސާބަކުން، މާފަންނުންތަ ސަލްވާ ވެސް މިހިރީ ގުޅިފަ؟ ލައްބަ. މިއަދު ހަމަ ހުސް މާފަންނުން ގުޅޭ ދުވަހެއް ދޯ؟ މާފަންނު ކުދިން މާ ގިނައީ ކަންނޭނގެ ދޯ ސަލްވާ؟ ލައްބަ. ސަލްވާ އޮބޮތޭ ވަރަށް މުހިއްމު މަސައްކަތެއް. އެކަމަ އޭގެ ކުރީގަ ރަމީޒް ބޭ އަހާލާނެ ސަލްވާ ކައިރީގަ، ސަލްވާ ބޭނުންތޯ ބައިވަރު ކުދިން އޮބޮތީ މި ޕްރޮގްރާމް އަޑުއަހަން ބަލަން، އަޑުއަހާކަށް ނޫން ބަލަން، ދެން އަޑު އިވޭނެތާ ދޯ ބަލަންޏާ. ބަލަން އޮތީ ބައިވަރު ކުދިން، އެކުދިންނަށް އެއްވެސް ކަހަލަ ހަދިޔާއެއް ދޭން ބޭނުންތަ ސަލްވާ؟ ރައިވަރެއް. ރައިވަރެއް؟ މިދޯ ސަޕްރައިޒް މިހާރު މީރި. އާ، ކިޔާލަ. ފައްޓަވާ. ވަރަށް ރީތި ރައިވަރެއް ތި ކިޔާލީ އިނގޭ. ރަމީޒް ބޭ ދެން އަޑު ކުޑަކުޑަކޮށް މިހެން ކެނޑިކެނޑިގެން އައިސް ރަމީޒް ބޭ ކުޑަކޮށް ދަންނަ ރައިވަރެއް ވީމަ ވަރަށް ރީތިކޮށް އެނގިއްޖެ ތި ކީ އެއްޗެއް ވެސް އަދި ކިޔާލަން ވެސް ވަރަށް ރީތި. ސަލްވާ އުޅެނީ ކޮން ސްކޫލެއްގަ؟ ކޮން ސްކޫލެއްގަ އުޅެނީ ސަލްވާ؟ ދޮންދޫނި. ދޮންދޫނި ސްކޫލުގަ؟ ލައްބަ. އެތާ އުޅޭތަ ބައިވަރު ދޮންދޫނިތައް؟ ލައްބަ. ބައިވަރު ދޮންދޫނިތަކެއް އުޅޭ. ދެން ރަމީޒް ދާނަން ކިރުލެޓެއް ހިފައިގެން އިނގޭ. ކުދިން. ކުދިން ތިބެނީ ދޯ؟ ދޮންދޫނި އަނެއްހެން ނޫޅޭ. އަދި އެ މޫސުން އަންނަނީ ކަންނޭނގެ ދޯ އެ. ސަލްވާ. ލައްބަ. ސަލްވާ ދެން މިއޮތީ މަސައްކަތެއް ސަލްވާގެ އިނގޭ. ދައްކާލަންތަ؟ ލައްބަ. އޯކޭ، މިހާރު ދައްކާލަން ސަލްވާގެ މަސައްކަތް އިނގޭ. މިހާރު މިއޮތީ ބައިވަރު ރީނދޫ ކުލައިގެ ގޮޅިތަކެއްގަ ހުދު ކުލައިގެ ގޮޅިއަކާ ހުސްކޮށް އޮތް ތަންކޮޅެއް އިނގޭ. އެ ހުސްކޮށް އޮތް ތަންކޮޅަށް ދާނީ ކޮން ގޮޅިއެއް މިތަނުން؟ އެކެއްތަ، ދޭއްތަ، ތިނެއްތަ؟ ކޮން ގޮޅިއެއް ދާނީ؟ އޭތި ހުސްކޮށް އޮތް. ތިނެއް. ތިނެއް. ތިނެއްގަ އޮތީ ހަމަ ގޮޅިތަކެއް. ދެން އޮތީ ހުސްކޮށް އޮތް ރީނދޫ ގޮޅިއެއް. ދެން އޮތީ ބޮޅުތަކެއް ޖަހާފަ. އެހެންމަ ތިނެއް އަޅަ ބަލާލަމާ ވޭތޯ ދޯ؟ ރަނގަޅުތޯ އަޅަ ބަލާލަން ރަމީޒް ބޭ. ތިނެއް. އޮބަދޭ، އޮބަދޭ. ތިނެއް ފިޓު ވެއްޖެ. ވަރަށް ބަރާބަރު އިނގޭ. ވަރަށް ރަނގަޅު، ވަރަށް ރަނގަޅު. ކިހިނެއް އެނގުނީ އެހާ ފަސޭހައިން؟ ސަލްވާ. ސަލްވާ. ކީކޭ؟ މަންމަ ބުނެދިނީ ދޯ؟ ޔާގީ، ޔާގީ. ހުސްނޫ ދައްތަ. އެކަމު އިނާމު ލިބޭނެ ސަލްވާޔަށް އިނގޭ. އޯކޭ ނު؟ އެކަމު އިނާމު ލިބޭނެ ސަލްވާޔަށް. ދައްތައަކަށް ނުލިބޭނެ އިނާމެއް. އޯކޭތަ؟ ދެކުދިން ބަހާލާނެ ދޯ؟ ވަރަށް ރަނގަޅު އިނގޭ. ދެކުދިން ކުރި މަސައްކަތެއް ދެކުދިން ވާނެތާ ލިބެން ދޯ؟ ސަލްވާ އެހެން މިވަގުތަށް ރަމީޒް ބޭ ވަކިވެލާނެ. އެހެން ދުވަހަކުން ވާނެ އަދި ރައިވަރެއް ކިޔާދޭން ރަމީޒް ބޭ ގުޅާލަން އިނގޭ. އިނގޭ؟ ރަމަޟާން މުބާރިކް. ރަމަޟާން މުބާރިކް. އިނގޭ؟ އައްސަލާމު ޢަލައިކުމް. އަދި ކުރިއަށް މިދަނީ ރޯދަ ކުދިން ޕްރޮގްރާމް. ރޯދަ ކުދިން ޕްރޮގްރާމަކީ ރަމަޟާން މަހުގެ ކޮންމެ ދުވަހަކު ހަވީރު 4 ގަޑި ބައިން ގަޑިއެއްހާއިރު ވަންދެން ކުރިއަށް ގެންދާ ޕްރޮގްރާމެއް. މި ހައްސާސް ވަގުތުކޮޅު ތެރޭގަވެސް ނުވަތަ މިހާރު އަޅުގަނޑުމެން މިތިބި ހާލަތުން ކުޑަކުދިންނަށް އެންޓަޓެއިން ކޮށްލާނެ ނުވަތަ ކުޑަކުދިން ގޭތެރޭގަ އެހެން ދިމާލަކަށް ސިކުނޑި ދުއްވާލާނެ ނުވަތަ ކިޔެވުމާ އެއްކޮށް، އެޑިއުކޭޝަނަލް ގޮތަކަށް އެ ކުދިންގެ މުނިފޫހިފިލުމުގެ ބައި ކުރިއަށް ގެންދިއުމަށްޓަކާ ގަޑިއެއްހާއިރު ވަންދެން މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒުން ކުރިއަށް ގެންދާ ވަރަށް ޚާއްޞަ ޕްރޮގްރާމެއް މީ. މީ ރޯދަ ކުދިން ޕްރޮގްރާމް. ރޯދަމަސް ނިމެންދެން އިންޝާﷲ ރަމީޒްބެ މި ޕްރޮގްރާމް ކުރިއަށް ގެންދެވޭތޯ މަސައްކަތް ކުރާނަން. އިއްޔެގެ އެ ދިމާވި ޓެކްނިކަލް މައްސަލަ ދިމާވި ކަމުގަ ވީނަމަވެސް ކިރިޔާ ވަގުތުކޮޅެއް އޮތަސް ތި ކުދިންނާ ރަމީޒްބެމެން ބައްދަލު ކުރޭތޯ ވަރަށް މަސައްކަތް ކުރާނަން. އިއްޔެގެ އެ މަސައްކަތް މުޅި ޓީމުން މަސައްކަތް ކޮށްގެން އެ ތިބެ ކުދިންނާ ހަމަޔަށް އެކަންތައް ގެނެސްދިނީ. އަދި ކުޑަ ތަންކޮޅެއް ވަގުތުކޮޅެއް ލަސްވި ކަމުގަ ވީނަމަވެސް ހުރިހާ ކުދިން ވެސް ވަރަށް ބޮޑަށް މި މަސައްކަތް ކޮށްގެން ތި ކުދިންނާ ހަމަޔަށް ޕްރޮގްރާމް މި ގެނެވެނީ. އެހެންވީމަ އެ ހުރިހާ ކުދިންނަށް ތި ކުދިންގެ ފަރާތުން ހުރިހާ ކުދިންނަށް ވެސް ވާނެ ރަމަޟާން ކަރީމް ކިޔާލަން. އަދި ރަމަޟާން ކަރީމް ކިޔަނީ ވެސް، ރަމީޒްބެ މި ކިޔަނީ ވެސް އެ ހުރިހާ ކުދިންގެ ފަރާތުން. އަދި ދެން އޮބެން އަދި އެހެން ވާހަކައެއް. އެ ވާހަކަޔަކީ މި ޕްރޮގްރާމް ގެންނަ ދެ ޗެނަލްގެ އަހުލުވެރިންނަކީ ވެސް މި ޕްރޮގްރާމަށް ވަރަށް ބޮޑު ހޭދަ ކުރާ ދެ ބައި މީހުން ކަމަށް ވާތީ، އެ ދެ ބައި މީހުންނަށް ވެސް ރަމީޒްބެމެންގެ މި ޓީމްގެ ފަރާތުން، ޚާއްޞަކޮށް މިނިސްޓްރީއާ މިނިސްޓަރގެ ފަރާތުން ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. ކުރިއަށް އޮތްތާނގަ ވެސް މި ގާތްކަމާ މި ލޯބި ބަހައްޓަވާނެ ކަމަށް ވަރަށް ބޮޑަށް އުއްމީދު ކުރަން. ކޮންމެއަކަސް ކުރިއަށް މިދާ ކުޑަކުދިންގެ ރޯދަ ކުދިން ޕްރޮގްރާމަށް މެސެޖް ކޮށްލާނެ ގޮތަކީ، 7924881 ނަންބަރު ފޯނަށް މެސެޖް ކޮށްލާނީ. މިހާރު ރަމީޒްބެ މައުލޫމާތު ލިބިގެން މިދަނީ އެއްކަލަ ގޮތަށް ކޮންމެސް ކޮންމެސް ކުއްޖެއް ފޯނު ނުނަގައިން ރީން، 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 ރިންގުވަނީ. އަވަހަށް ކުއްޖާ ރިންގުވާ ކުއްޖެއް ވެއްޖާ ފޯން ނަގަން ވާނީ އިނގޭ. އޭރުން އެއްކަލަ ބައިވަރު ވަގުތު މިހެން ދާއިރުގަ ބައިވަރު ކުދިންތަކު ތެރެއިން އަނެއްގެ ވަގުތުކޮޅުން ވަގުތު ސަލާމް ވާން އޭރުން ދޯ. އޭރުން އެކެ އިންތިޒާރުގަ އިންނަ ކުއްޖާ ހިތަށް އަރާނެ، އަދިވެސް ރަމީޒްބެ ނުގުޅޭ، އަދިވެސް ނުގުޅޭ، މާހިރުބެ ކީއްބާއޭ މި ކުރަނީ، އަދިވެސް ނުގުޅޭ ހަމަ ދޯ. މާހިރުބެ ގުޅަން ހުރީ، މާހިރުބެ ފޯނު އަނެއް ނަންބަރުތައް ވެސް މި އަންނަނީ. މާހިރުބެ ކުރީ އަވަހެއް މީގަ އޮންނާނެ. މާހިރުބެ ހުރީ ހަމަ ކީކޭ ބުނާނީ ހަމަ ދުވެ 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 މިހާރު ކީކޭ ބުނާނީ ވަރަށް އަވަސްކޮށްލާފަ ހުރީ ވެސް. އެކަމަކު ވެސް ހަމަ ކުއްޖަކު ފޯނު ނުނަގައިން އުޅެންޏާމު ވަރަށް އުނދަގޫވާނެތާ ދޯ. އެހެންވީމަ ހުރިހާ ކުދިން ވެސް ނަން ނޯޓް ކޮށްފަ ވަރަށް ބޮޑަށް މަސައްކަތް ކުރަންވާނެ ވީހާވެސް އަވަހަކަށް ފޯން ނެގޭތޯ. ދެން ރަމީޒްބެ ހީވަނީ ފަހަރެއްގަ ކޮންމެސް ކަމެއް ދިމާވެގެން ބައްޕަ ފޯނު ހިފާ ނޫނީ މަންމަ ފޯނު ހިފައިގެން ކޮންމެސް ކަމެއް ކުރަނީ ނޫނީ ފޯނެއް އައީ އެކަހަލަ ކަމެއް ވީ. އެ ފަހަރެއްގަ ޑެލިވަރީއެއް ކަމެއް ގެސް މި ހާލަތުގަ ކަމެއް ވެދާނެ. ރަމީޒްބެންނަށް މި ހުރިހާ ހާލަތު މި ކޮންމެސް ވަރަކަށް އިހްސާސް ކުރެވޭ. އެހެންވީމަ އެ ވާހަކަވެސް މި ބުނެލީ. އެހެންވީމަ ތިކުދިން ވަރަށް ބޮޑަށް ބުނެލަންވާނެ ބައްޕަމެން މަންމަމެން ކައިރީގަ މި ނަން ނޯޓް ކޮށްފަ މިހާރު ވީ ނަން ނޯޓް ކޮށްފައޭ. އެހެންވީމަ 5 ގަޑި ބަޔަށް ވަންދެކަށް ރަމީޒްބެމެންނަށް އެބަޖެހޭ އިންތިޒާރު ކުރަން. ދެން ފަހަރެއްގަ ދެން އެމަޖެންސީ ކަމެއް ދިމާވެއްޖެ އެކަމަކު ޑެލިވަރ ކުރަން ނޫނީ ކޮންމެސް އެއްޗެއް ގަންނަން މީހަކަށް ގުޅާލަން ކަމެއް ކުރަން ޖެހިއްޖާ ފޯނުގެ ބޭނުން ކުރަން ޖެހޭނެ. އެހެންވީމަ އެއީ އަދި މަދު ހާލަތަކަށް ވެދާނެ. އެހެންވީމަ ހުރިހާ ކުދިން ވެސް ނަން ނޯޓް ކޮށްފަ ރަމީޒްބެ މި ބުނިހެން ފޯނަށް އިންތިޒާރު ކުރަންވާނެ. ދެން މިއޮތީ އެއްކަލަ މުހިއްމު ވާހަކަ. އަބަދު އަބަދު ރަމީޒްބެ ހަނދާންކޮށްދޭ ވާހަކަ، ޤުރުއާންގެ ވާހަކަ ކޮންމެވެސް މިންވަރެއް ވާނެ މިއަދު ކިޔާލެވޭތޯ މަސައްކަތް ކުރަން. ކޮންމެއަކަސް އަނެއްކާސް ކުއްޖަކާ ގުޅިފަ ހުރީމަ މި ވާހަކަ އަނެއްކާސް މަޑުކޮށްލާނަން. އައްސަލާމު ޢަލައިކުމް. ހޮއި. ކޮން ކުއްޖެއް މިހިރީ؟ ސަބާ. ރަމީޒްބެ ގުޅިފަ މިހިރީ ކޮން ކުއްޖަކާ؟ ކޮން ކުއްޖަކާ މިހިރީ ރަމީޒްބެ ގުޅިފަ؟ އަލްމާސް. އައިހާން. އަލްމާސް ދޯ؟ އަލްމާސް. އަލްމާސް. އޮއި. އަލްމާސާ ރަމީޒްބެ ދެކުދިން ވާހަކަ ދައްކާނީ ފޯނުން އިނގޭ. ރަމީޒްބެ މި ވާހަކަ ތަކުރާރު ކޮށްލަން ވަރަށް ގިނަ ކުދިންނަށް އިނގޭތޯ އިނގޭ. އޭރުން ވަރަށް އަވަހަށް ފޯނުން ޖަވާބު ދެވޭނެ. އަލްމާސް ކިހާ ހިސާބަކުން މިހިރީ ގުޅިފަ؟ ފާފު ނިލަންދޫ. ފާފު ނިލަންދޫ، ހާ؟ ފާފު ނިލަންދޫ. ފާފު ނިލަންދޫ ތިބޭ ރަމީޒްބޭގެ ވަރަށް ގާތް ރައްޓެހި ކުދިން އިނގޭ. ފާފު ނިލަންދޫ ރަމީޒްބޭ ދެވުނީ އެންމެ ފަހަރަކު. ދިޔައިރު ރަމީޒްބޭން އެންމެ ރީތިކޮށް އަންނަ ފާފު ނިލަންދޫން ފެނުނު މަންޒަރަކީ މި މަގުމަތީގެ ފާރުތަކުގަ ހުންނާނެ ވަރަށް ރީތި އިސްލާމީ ޝިޢާރުތަކެއް ލިޔެލާފަ ރަށުތެރެސް ވަރަށް ސާފުތާހިރުކޮށް އޮންނަނީ. ދެން ވަރަށް ރީތިކޮށް ޤުރުއާން ކިޔަވާ ބައިވަރު އުސްތާޒުން އުޅޭ ތަނެއް ތީ ފާފު ނިލަންދޫއަކީ. ދޯ؟ އެހެންވީމަ ރަމީޒްބޭ އުއްމީދު މި ކުރަނީ އަލްމާސް ވެސް މި ޕްރޮގްރާމް އަޑުއަހާ ކުދިންނަށް ޤުރުއާނުގެ ކޮންމެސް މިންވަރެއް ކިޔަވާދޭނެ ކަމަށް. ކިޔާދޭނެތަ؟ އަޅެ ކިޔާލަދީބަ. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. ކޮން ސޫރަތެއް؟ އޯކޭ، ހަމަ ކުރު ސޫރަތެއް ވެސް ކިޔަވާލުން އަޑުއަހާލަން ރަމީޒްބޭ ބޭނުންވަނީ. ހަމަ ކުރު ސޫރަތަކު ތެރެއިން ސޫރަތެއް ކިޔާލަ. بسم الله الرحمن الرحيم. قل هو الله أحد. الله الصمد. لم يلد ولم يولد. ولم يكن له كفوا أحد. މާޝާﷲ. ރަމީޒްބޭ ބުނީމަ ތި ރަށަކީ ޤުރުއާނުގެ ބައިވަރު އަހުލުވެރިން އުޅޭ ތަނެއް ދޯ؟ ވަރަށް ބައިވަރު ޢިލްމުގެ ރަނގަޅު އަހުލުވެރިން ތިބި ތަނެއް ތި ރަށަކީ ފާފު ނިލަންދޫއަކީ ދޯ؟ ލައްބަ، ލައްބަ. ލައްބަ. ވާނެ އެކަހަލަ މޮޅު ކުއްޖަކަށް ވެވޭތޯ މަސައްކަތް ކުރަން އިނގޭ. އަލްމާސް. ލައްބަ. ދެން މިއޮތީ އަލްމާސްގެ މަސައްކަތް އިނގޭ. އަލްމާސް ދައްކާލާނެ ޓީވީ އިނގޭ. މިއޮތީ ގައުމީ މަލަކީ ކޮބާހެއްޔޭ؟ ސައިމާ، ފިނިފެންމާ، ސޯސަންމާ. ފިނިފެންމާ. ޔަގީން؟ އަޅެ ބަލާލާނެ ރަމީޒް ބޭބެ އިނގޭނީ ހަމަ ބަލާލީމަ އިނގޭ. ބަލާލާނަމޭ އަޅެ. ބަލާލާއިރުގަ ޖަވާބު މިއޮތީ ށަވިޔަނި ފިނިފެންމާ. ވަރަށް ރަނގަޅު ޖަވާބު އިނގޭ، މާޝާﷲ. މިގޭގަ ހުންނާނެ ފިނި. ތިގޭގަ މާ ހައްދަންތަ؟ ކޮން ކުއްޖެއް މާ ހައްދަނީ ތިގޭގަ؟ އަސްދޮންބެ ބުނާ. އަސްދޮންބެ. އަސްދޮންބެ ވަރަށް މޮޅު ދާ ދޯ އެހެންވީމަ. އަސްދޮންބެ ވަރަށް މާ ބޭނުން ކޮށްފަ ހުންނާނެ އެހެންވީމަ ދޯ. ބައިވަރު ކުދިންނަށް މިހެން ދީ، ކުދިންނަށް ހަދިޔާ ދީ ދޯ. ކޮންކަހަލަ، ކޮން ކުލައެއްގެ މަލެއް ހުރީ ތިގޭގަ؟ މިހާރު ފިނިފެންމާ ހުންނާނެ ހުދު ކުލައިގަޔާ، ރަތް ކުލައިގަޔާ، މި އޮރެންޖް ކުލައިގަޔާ، ބައިވަރު ކުލަ ކުލަ ހުރޭނު. ފިޔާތޮށި ދޯ؟ ފިޔާތޮށި ކުލައިގެ މަލެއް މާ ތިގޭގަ ހުންނަނީ ދޯ؟ މާޝާﷲ. އެހެންވީމަ ރަމީޒްބެ ދެން ނިލަންދޫ ދެވިއްޖިއްޔާމު އަހާލާނަން އަލްމާސް ކޮބާތޯ އިނގޭ. ބަލާލާނަން ތި މާތައް ބަލާލާނަން ރަމީޒްބެ ދާނަން އިނގޭ. އޯކޭތަ؟ ލައްބަ. ދާނަން އިންޝާﷲ އިނގޭ. އެހެން މިވަގުތަށް ވަކިވެލާނެ ހުރިހާ ކުދިންނަށް ރަމަޟާން ކަރީމް އިނގޭ. ރަމީޒްބެ ވެސް ރަމަޟާން ކަރީމް. ރަމީޒްބެ ރަމަޟާން ކަރީމް. މާޝާﷲ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭ. މިވަގުތަށް ވަކިވެލާނެ. އައްސަލާމު ޢަލައިކުމް. ޝުކުރިއްޔާ. މަރުޙަބާ. ކުރިއަށް މިދަނީ ރޯދަކުދިން ޕްރޮގްރާމް. ރޯދަކުދިން ޕްރޮގްރާމަކީ ކުޑަކުދިންނަށް ޚާއްޞަކޮށްގެން ރަމީޒްބެމެން ކުރިއަށް ގެންދާ ޕްރޮގްރާމެއް. ކުޑަކުދިންނަށް ޚާއްޞަކޮށްގެން މިގެންދޭ ޕްރޮގްރާމްގަ ގިނައިން އަޅުގަނޑުމެންނަށް ނުވަތަ ކުޑަކުދިންނަށް ވަރަށް ގިނަ ކުދިންނަށް ނުގުޅިދާނެ. އެހެންނަމަވެސް ކޮންމެ ދުވަހަކުވެސް ރަމީޒްބެ މަސައްކަތް މިކުރަނީ އެންމެ މަދުވެގެން 10 ވަރަކަށް ކުދިންނަށް ގުޅާލެވޭތޯ. އެހެންވެގެން ބައެއް ކޯލްތައް ރަމީޒްބެ ވަރަށް އަވަސްކޮށްލާފަ ހުންނާނެ. އެހެންވީމަ، އެހެން ދިމާވި ތިކުދިން ފަހަރުގަ ހީނުކޮށް އަދި ޚާއްޞަކޮށް ފަހު ވަގުތު މިހެން ގުޅޭ ކުއްޖަކަށް ވެއްޖާ ރަމީޒްބެ ވަރަށް އަވަސްކޮށްލެވޭތޯ މަސައްކަތް ކުރާނެ. އެއީ ގަޑި ޖެހޭތީވެ. އެއީ އެގަޑީގަ ރަމީޒްބެ މި އަވަސްކޮށްލަނީ، އެއީ މި ޕްރޮގްރާމް ގެންނަ ދެ ޗެނަލްގެ ކުދިންނަށް ވެސް ވަރަށް ބޮޑަށް ފަސޭހަ ވެގެން ދާނެ ރަމީޒްބެ ގަޑިއަށް ފަށާފަ ގަޑިއަށް ނިންމާފިޔާ. އެހެންވެގެން ފަހު ވަގުތު، އެންމެ ފަހު ވަގުތު ގުޅޭ ކުއްޖާ އެއްވެސް ގޮތަކަށް ދެރަ ނުވާތީ އަވަސްކޮށްލަން ޖެހުނަސް، އެއީ ވަރަށް ބައިވަރު ކުދިންނަށް ކޮށްދޭ ކަމެއްގެ ގޮތުގަ ރަމީޒްބެ އެކަންތައް ގަޑިއަށް ނިމޭތޯ މަސައްކަތް ކުރަނީ އިނގޭ. އެހެން ނޫނަސް ރަމީޒްބެއަކީ ވަރަށް އެބަ ރަނގަޅު ކުރެވޭތޯ މަސައްކަތް ކުރާ ކުއްޖެއް ވީމަ، ތިކުދިންގެ ވެސް އެ ރަނގަޅު އާދަ އަށަގެންނެވުމަށް ރަމީޒްބެ މަސައްކަތް ކުރާނެ. އެހެންވީމަ އިނގޭ. ކޮންމެއަކަސް ކުއްޖަކާ ގުޅާލުމުގެ ކުރީގަ އަނެއްކާވެސް ޕްރޮގްރާމާގެން ކުރިއަށް ދާނަން. ޕްރޮގްރާމަކީ މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒުން ތިޔަ ހުރިހާ ކުދިންނަށް، ތިޔަ ހުރިހާ ތުއްތު ތުއްތު ލޯބި ކުދިންނަށް މި ރަމަޟާން މަހުގަ ގޭގަ ތިބެން ޖެހޭތީވެ، ބޭރަށް ނުނުކުމެވޭތީވެ، ދެން މިވަގުތު ހަވީރު ތިބޭނީ ރޯދައަށް އައިސް މިހެން އަންނައިރުގަ ވަރަށް ބޮޑަށް ވަރުބަލިވެގެން މިހެން ވެއްޓިފަ އެނދުމައްޗަށް. އެހެން އޮންނައިރުގަ ކޮންމެސް ރަނގަޅު ވަގުތުކޮޅެއް ހޭދަ ކޮށްލެވޭތޯ މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒުން ތިކުދިންނަށް ގެނެސްދޭ ޕްރޮގްރާމެއް. ކޮންމެއަކަސް އަނެއްކާވެސް ކުއްޖަކާ ގުޅާލާ މިހިރީ. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމުއްސަލާމް. ކޮން ކުއްޖަކާ މިހިރީ ގުޅިފަ؟ ރިފްޤާ. ރިފްޤާ. ރިފްޤާ ކިހާ ހިސާބަކުން މިހިރީ ގުޅިފަ؟ މާފަންނު. މާލެ. މާފަންނު. މައްޗަންގޮޅި. މައްޗަންގޮޅި މި ފަހަރު ގުޅިފަ މިހިރީ ދޯ. މިއަދު ވަރަށް ގިނަ ރަމީޒްބެ މާފަންނު ކުދިންނާ އެބަ ގުޅޭ. އިއްޒުއްދީނުގެ ކުދިންނާ، ތާޖުއްދީނު ކުދިންނާ، ދެން މިހެން ގޮސް އެކި އެކި ކުދިންނާ ދިމާވެއްޖެ އިނގޭ މިއަދު. މިހާރު މިހިރީ ކޮން ސްކޫލެއްގެ ކުއްޖަކާ ދިމާވެފަ؟ އަރަބިއްޔާ. އަރަބިއްޔާ. އަރަބިއްޔާ ކުދިން ވަރަށް މޮޅުވާނެ އަރަބިން ވާހަކަ ދައްކަން ދޯ؟ ކިތަކެއް ގުޅެނީ ގްރޭޑް؟ ތިނެއް. ގްރޭޑް ތިނެއްގަ. އެހެންވެއްޖެޔާމު އަޅެ ބުނެލަދީބަ ރަމީޒްބެ ކައިރީގަ އަރަބިން ކޮންމެސް އެއްޗެއް. މިސާލަކަށް މީ ކޮންމެ އެއްޗެއްސަށް ވެސް އޯކޭ. އަރަބި ބަހުން. ما اسمك؟ އެބުނީ ކީކޭ؟ އަނެއް މަސް ބާނާ ވާހަކަ. ކޮން ނަމެއްހޭ ކިޔަނީ؟ ކޮން ނަމެއްހޭ ކިޔަނީ ދޯ؟ ދެން އޭގެ ޖަވާބުގަ ރަމީޒްބެ ބުނަން ޖެހެނީ ކީކޭ؟ މިސާލަކަށް، ރަމީޒްބެގެ އިސްމީ ރަމީޒް. އިސްމީ ރަމީޒްބެ ދޯ؟ މާޝާﷲ، ވަރަށް މޮޅު، ވަރަށް ރަނގަޅު ކުއްޖެއް އިނގޭ. އެހެންވީމަ ހިނގާ ސުވާލު ބަލާލަމާ ދޯ. އަދި އެބަ އެހެން ވާހަކައެއް އިނގޭ، މި ސުވާލު ބަލާލާފަ އެކަމަކު އިނގޭ. އޯކޭތަ؟ ލައްބަ. ދައްކާލާނެ އިނގޭ. މިއޮތީ ހަތަރު އަކުރު އިނގޭ. މި ހަތަރު އަކުރު ބޭނުން ކޮށްގެން ހަދާދޭންވީ ބަހެއް. ރޯދަ މަސް. ރޯދަ މަސް. އަދި ރަމީޒް މިވަނީ އޭގެ ކުޑަކުޑަ ހިންޓެއް ދޭން ވެގެން އަޅެ ރޯދަ މަސްތޯ؟ އަޅެ އެހެން މާނަ ކިޔަންޏާބެ. ރާދަ މިރުސް އެހެން ވެސް ކީދާނެ، ރޯދަ މިރުސް ވެސް ކީދާނެ ދޯ؟ މިރުހެއް ނުކިޔޭނެ ދޯ؟ ރޯދަ މަސް. ރޯދަ މަސް ދޯ؟ އަޅެ ހިނގާ ބަލާލަމާ ކީކޭތޯ މި މާހިރު ބޭމެން ލިޔެފަ އޮތީ އަޅެ. އަޅެ ބަލާލާނެ އިނގޭ. ހަމަ ރަނގަޅު. ރޯދަ މަސް ހަމަ އޮތީ ލިޔެފަ ދޯ؟ ހާދަ ރީތިކޮށް އެނގިއްޖެ ހަމަ ރާ، ދާލް، މީމް، ސީން ދައްކާލީމަ ރޯދަ މަސްކަން. އެހާ ފަސޭހައިން އެނގުނީ. ކުއްޖެއް ބުނެދިނީ ދޯ؟ ކުއްޖެއް ބުނެދިނީ؟ ކޮން ކުއްޖެއް ބުނެދިނީ؟ އެއްވެސް މީހަކު ނުބުނޭ. އެހެންތަ؟ މާޝާﷲ. އެހެންވެއްޖެ ހަމަ ވަރަށް މޮޅު އަސްލު އިނގޭ. ދެން އަދި އެބައޮތޭ އެހެން ވާހަކައެއް އިނގޭ. އާންމުކޮށް މި އަރަބިއްޔާގަ އުޅޭ ކުދިން މި އަރަބި ކަލާމް ވަރަށް ބޮޑަށް ބޭނުން ކުރާނެ، އަރަބި ލަފްޒު ވަރަށް ގިނަ ބޭނުން ކުރާނެ ދޯ؟ ކުރަންތަ ގޭގަ؟ ލައްބަ. ވަރަށް ބޮޑަށް ކުރަންވާނެ އިނގޭ. އެއީ ވާގޮތަކީ އަރަބިއްޔާގަ މިހެން އުޅޭއިރު އަރަބިން ހުރިހާ އެއްޗެއް މިހެން ކިޔަމުން ކިޔަމުން ގޮސް، ދެން ގެޔަށް ގޮސް ވެސް އޭގެ ބޭނުމެއް ނުކުރޭ، މަގުމަތިން ކުއްޖަކާ ކްލާސް ކުއްޖެއް ދިމާވިޔަސް އޭގެ ބޭނުމެއް ނުކުރޭ. އަރަބިއަކީ އަރަބި ބަސް ބޭނުން ނުކުރަންޏާމު ނިކަން ފަސޭހައިން ހަނދާން ނެތޭ އެއްޗެއް. އިނގޭ؟ އެހެންމަ އަރަބި ކުދިން، އަރަބި ލަފްޒުގެ ކުދިން، އަރަބި ކަލާމުގެ ކުދިން ވާނެ އަރަބި ބަސް ވީހާވެސް ބޮޑަށް ބޭނުން ކުރެވޭތޯ ބަލަން. މުއާމަލާތް ކުރާއިރުގަ ވެސް ބޮޑަށް ބަލަން ވާނެ އަރަބި ބަސް ބޭނުން ކުރެވޭތޯ. އިނގޭ؟ ލައްބަ. ވަރަށް ރަނގަޅު ކުއްޖަކާ މިހިރީ ދިމާވެފަ. އެހެންމަ ރަމީޒާ މިވަގުތަށް ވަކިވެލާނަމޭ އިނގޭ. އިންޝާﷲ އެހެން ދުވަހަކުން އަދި ބައްދަލުކުރުމުގެ އުއްމީދުގަ. ލައްބަ. ހުރިހާ ކުދިންނަށް ރަމަޟާން ކަރީމް އިނގޭ. ރަމަޟާން ކަރީމް. މާޝާﷲ، ރަމަޟާން ކަރީމް. ކޮންމެއަކަސް އަނެއްކާވެސް އެހެން މިއަދު ރަމީޒްބެ ތަންކޮޅެއް ގިނަ ކުދިންނާ ގުޅޭތޯ މަސައްކަތް ކުރާނަން. އެއީ ތަންކޮޅެއް ގިނަ ކުދިންނާ މި ގާތްގަނޑަކަށް 10 ވަރަކަށް 11 ވަރަކަށް ކުދިންނާ ގުޅާލެވޭތޯ މަސައްކަތް މިކުރަނީ. އާންމުކޮށް ރަމީޒްބެމެންނާ މި ގުޅެނީ 10 ވަރަކަށް ކުދިންނަށް ކަމަށް ވާތީވެ ރަމީޒްބެ މިއަދު ކުޑަކުޑަ ތަންކޮޅެއް އަވަސްވޭތޯ ބަލަން. އެކަމަކު ރަމީޒްބެ ހަމަ މިހެން ވާހަކަ ދައްކަނީ ތި ކުދިން އަވަސް ކުރެވޭތޯ. މާހިރުބެ ކޮޅުން ހަމަ މަސައްކަތް ކުރަނީ ގުޅޭތޯ. އެކަމަކު އަދިވެސް ކުދިން ފޯނު ނުނަގަންޏާމު އެއްކަލަ ތަންކޮޅެއް އަވަހެއް ނުވާނެއްނު ދޯ. އެހެންމަ ތި ކުދިން ވާނެ ވަރަށް އަވަހަށް ފޯނު ނެގޭތޯ ބަލަން އިނގޭ. ދެން މިއަދު އަދި އެބަ ތި ކުދިންނާ ކުރަން ވަރަށް މުހިއްމު ސުވާލެއް އިނގޭ. އެ ސުވާލަކީ މިސާލަކަށް ރަމީޒްބެ ވަރަށް ގިނައިން މީގަ އެބަ މާހިރުބޭގެ ވާހަކަ އެބަ ދައްކަން. މާހިރުބޭ ބުނީމަ ތި ކުދިން އަޅެ ހިތަށް އަރަނީ ކިހިނެއް ހުންނަ މީހެކޭ ބާއޭ؟ ދޯ؟ ރަމީޒްބެ ދެން ކުދިން ކައިރި އަހާލާނަން އެ ވާހަކަ އިނގޭ. ވަރަށް ގިނައިން ރަމީޒްބެ މާހިރުބޭގެ ވާހަކައެއް އެބަ ދެކެވޭ. ބައެއް ކުދިން ބުނެދާނެ ދޯ ވަރަށް ބޮޑު ބޮޑުކޮށް ހުންނަ ބޮޑު ސިންގާ މީހެކޭ. އަނެއްބައި ކުދިން ބުނެދާނެ ކުޑަ ކުޑަކޮށް ހުންނަ ޗޮއްޕަރެއް ޗޮއްޕަރަކޮށް ހުންނަ ކުޑަ ކުއްޖެކޭ. އަނެއްބަޔަކު ހީކޮށްފާނެ ވަރަށް ފަލަ ފަލަކޮށް ހުންނަ ބޮޑު މީހެކޭ. އަނެއްބަޔަކު ވަރަށް ހިމަ ހިމަ ހިމަކޮށް މިހެން ހުންނަ ކުއްޖެކޭ. ދޯ؟ އަނެއްބަޔަކު ހީކޮށްފާނެ ބޮޑު ސިންގާ އިސްތަށިގަނޑެއް ލާފަ ހުންނަ ކުއްޖެކޭ. އަނެއްބަޔަކު ހީކޮށްފާނެ ބޮލުގަ މާ އެހާ ގިނަ ފަތް ނެތް ކުއްޖެކޭ، އިސްތަށި ނެތް ކުއްޖެކޭ. ދޯ؟ އެހެންމަ އެކުދިން މި މާހިރުބޭ ބުނީމަ ހިތަށް އަރަނީ ކީކޭތޯ ރަމީޒްބެ ތަންކޮޅެއް ފަހުން އަހާލާނެ އިނގޭ. ކޮންމެއަކަސް އަނެއްކާވެސް ކުއްޖަކާ ގުޅޭ މިރޭ. އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. އަދި ނުގުޅޭ ހެން ހީވަނީ. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމުއްސަލާމް. އާ، ގުޅިފަ، ގުޅިފަ، ގުޅިފަ. ކޮން ކުއްޖަކާ ގުޅިފަ މިހިރީ؟ ދުޔޫން. ދުޔޫން. ލައްބަ. ދުޔޫން ކިހާ ހިސާބަކުން މިހިރީ ގުޅިފަ؟ ވާދޫ. ތުޅާދޫ. ވާދޫ، ވާދޫ. ވާދޫ. ވާދޫއަކީ ކޮން އަތޮޅެއް؟ ގާފް ދާލް. ގާފް ދާލް ވާދޫ ދޯ؟ ލައްބަ. އެހެންދޯ. އިނގޭތަ ވާދޫއަށް ވާދޫ ކިޔުނީ ކީއްވެގެންކަން؟ ކީކޭ؟ ވާދޫއަށް ވާދޫ ކިޔުނީ ކީއްވެގެންކަން އިނގޭތަ؟ ނޭނގެ. ނޭނގެ. އަހާލައްޗޭ އަޅެ މަންމަމެން ބައްޕަމެން ކައިރި އިނގޭ. ރަމީޒްބެ ހީވަނީ ތިރަށުގަ ހުންނަ ވާތައް މާބޮޑަށް ދޫވެގެން އުޅެނީހެން ދޯ އޭ؟ ވާ އުޅޭތަ ތިރަށުގަ؟ ބެޓް؟ ނޯ. ނޫޅޭ. ދެން ކީއްކުރަން ވާދޫ ކިޔަނީ؟ ވާ ނެތް ކިޔަން ވާނީ އެހެންވީމަ ދޯ؟ ވާދޫގެ ބަދަލުގަ. އެހެންވީމަ މި އެބައޮތޭ އަނެއް ވަރަށް ރަނގަޅު ސުވާލެއް އިނގޭ. މި ނަން ހަނދާން ނެތިއްޖެ ރަމީޒްބެ ކުއްލިއަކަށް. ކޮން ނަމެކޭ ބުނީ؟ ލުޔޫން. ދުޔޫން ދޯ؟ ލުޔޫން. ލައްބަ. އާ. ލުޔޫން އުޅެނީ ގްރޭޑް ކިތަކެއްގަ؟ އެކެއް. ގްރޭޑް އެކެއްގަ އުޅޭ ކުއްޖަކަށް އޮބެން ހިސާބުގެ ވަރަށް ރަނގަޅު ސުވާލެއް. ރަމީޒްބެ ހީވަނީ އަޅެ އެނގިދާނެހެން. ހިނގާ އަޅެ ބަލާލަމާ ދޯ؟ މިހާރު މިއޮތީ ފަހަކާ ދިހައަކާ އެއްކުރީމަ ވާނީ ކިހާވަރެއް ހެއްޔޭ؟ ހާގަ އޮތީ 100، ށަވިޔަނީގަ އޮތީ 15، ނޫނުގަ އޮތީ 40. ފަހަކާ ދިހައަކާ މި އެއްކުރަނީ. ނޫނީ ދިހައަކާ ފަހަކާ އެއްކުރިޔަސް އޯކޭ. ށަވިޔަނި 15. ށަވިޔަނީގަ އޮތީ 15. އަޅެ ބަލާލަންތަ؟ ރަނގަޅުތޯ؟ އާ. ރަމީޒްބެ އެކަމަ ހާދަ ހީވޭ އެކަމަ 100 ހެން. އަޅެ ބަލާލަން އިނގޭ. ލައްބަ. ލުޔޫންގެ ޖަވާބު ރަނގަޅީ. އިނގޭ؟ ފަހަކާ ދިހައަކާ އެއްކުރީމަ މިވަނީ 15 ދޯ؟ ލައްބަ. ވަރަށް ރަނގަޅު. ދެން މިސާލަކަށް، ރަމީޒްބެ އަދި މީ އިތުރަށް ކޮށްލާ ސުވާލެއް އިނގޭ. މިހާރު އިނާމުގެ ސުވާލު މިއޮތީ ނިމިފަ. ދެން ދިހައަކުން ފަހެއް ކަނޑާލިޔޯ، މައިނަސް ކޮށްލީ. ދެން ކިހާވަރެއް ވާނީ؟ މިހާރު މިއޮތީ ދިހައެއް. ދިހައަކުން ފަހެއް މައިނަސް ކޮށްލި. ކަނޑާލި. ދެން ކިހާވަރެއް އޮންނާނީ؟ ވަން، ޓޫ، ތްރީ، ފޯ. ލުޔޫން؟ ފައިވް. އެހެންވީމަ ރަނގަޅު. އިނގޭ، މިކަހަލަ ކުދިކުދި މި ގްރޭޑް 1ގެ ކުދިންނަށް ހަމަ ޔަގީނުވެސް މި އިނގޭނެ. އެހެންމަ ލުޔޫން ރަމީޒްބެ މި އުއްމީދު ކުރަނީ ވަރަށް ރަނގަޅަށް ކުލާހުގަ ފިލާވަޅު ދަސްކޮށްފަ ހުރި ކުއްޖެއްކަން އަދި ހިސާބަށް ވަރަށް މޮޅު ކުއްޖެއްކަމަށް. އިނގޭ؟ އެންމެ އުނދަގުލީ ކޮން މާއްދާއެއް؟ ކޯއްޗެއް އެންމެ؟ ސޯޝަލް. ކީކޭ؟ ސޯޝަލް. ސޯޝަލް ސްޓަޑީޒް. ލައްބަ. އެހެންތަ؟ އެހެންވީމަ ސޯޝަލް ސްޓަޑީޒްގެ މަސައްކަތްތައް މި ފިލާވަޅުތައް ވާނެ ތަންކޮޅެއް ބޮޑަށް މުރާޖާކޮށް، ކުރިއަށް ހުރި ފިލާވަޅުތައް ވެސް ކުޑަކޮށް ބަލާލާ ހަދާލާ. އިނގޭ؟ ދެން ނަގަން ހުރި ފިލާވަޅުތައް ވެސް. އިނގޭ؟ ދެން މިހާރު އަދި ސްކޫލަކަށް ނުވެސް ދެވޭނެ ދޯ؟ އެހެންމަ ދެވެން ވާއިރަށް ވާނެ ކުޑަކޮށް ފިލާވަޅުތައް ބަލާލާ. އިނގޭ؟ ވަރަށް މޮޅު މާޝާﷲ. އިނގޭ؟ ލުޔޫން އެހެންމަ ވަކިވެދާނެ ރަމީޒްބެ. އެހެން ދުވަހަކުން ވާނެ އެކަމަކު ބައްދަލުކުރެވޭތޯ މަސައްކަތް ކުރަން. އިނގޭ؟ ލައްބަ. ލުޔޫން އަދި އެބައޮތޭ އެއްވާހަކަ. ލުޔޫން ވަކިވިޔަސް ވެސް އޯކޭ، ނޫނީ ލުޔޫން ބޭނުމިއްޔާމު މަދަހައެއް ވެސް ކިޔާލެވިދާނެ. ރާވަރެއް ކިޔާލެވިދާނެ. ބަނޖެއް ކިޔާލެވިދާނެ. ޤުރުއާން ކިޔަވާލެވިދާނެ. ނޫނީ ވަކިވެލެވިދާނެ. ކޮންޗެއް ނަގާނީ ތަނުން؟ ރާވަރެއް. ރާވަރެއް ކިޔާލާނީ. ލައްބަ. އަވަހަށް ފައްޓާ އެހެން ވެއްޖެ. ރަމީޒްބެ ބުނީމުން އެކަހަލަ ކުއްޖެއް ވެއްޖެ ރަމީޒްބެ ކައިރި ބުނަން ވާނެ އިސްވެގެން އެ ވާހަކަ. އިނގޭ؟ އިސްވެ. ރަމީޒްބެ ނާހަނީސް. އަވަހަށް ކިޔާލާ ރަމީޒްބެ އަޑުއަހާލާ ދާނީ. ޖޭމުއަތާ ނޯނާ ސޭބާޔަލަނާތިޔާ މޭބި ޗަނދުރު ޝަރީފާ ދޭނަމޭނު ހޭހިލާ ލޭބަސްފުޅު ނުވިވާހީ ދޭނަމައި ކިޔަވާހީ. މާޝާﷲ. ރަމީޒްބެ ހަމަ ނަސީބަށް ވަކި ނުވެވުނުކަން ދޯ. އެހެންނަމަ މިއޮއް ބޮޑު ނިޔަން އުފާވެރި އިނާމު ރަމީޒްބެ ނުދީ ދާން އުޅުނީ. ދެން ފަހަރަކުން ހަދައްޗޭ އެހެން އިނގޭ. ކޮންމެ ކުއްޖެސް މިކަހަލަ ކަމެއް ކުރަން ބޭނުންވެއްޖެ ރަމީޒްބެ ކައިރި ބުނަން ވާނެ ކުރީބައި. އޭރު ރަމީޒްބެ ފުރުސަތު ލިބޭނެ. އޭރު މިހާރު މި ޓީވީ ބަލާ ހުރިހާ ކުދިންނަށް، ދެ ޓީވީ ބަލާ ހުރިހާ ކުދިންނަށް ވަރަށް ބާރު ކުދިންނަށް އެނގިގެން ދާނެ. ވަރަށް މޮޅު ކުއްޖެއް އެބަހުއްޓޭ މި ރަށުގަ ދޯ. މާޝާﷲ. ވަރަށް މޮޅު ކުއްޖަކާ މިހިރީ ދިމާވެފަ އިނގޭ. ލައްބަ. ވާނެ ތިގޮތަށް ހަމަ ތި ދިވެހި އަދަބިއްޔާތުގެ ހިމެނޭ ކަންތައްތައް ދަސްކޮށް، ޅެން ހެދުން، ޅެން ކިޔުން، ރާވަރު ކިޔުން، ބަނދި ކިޔުން، މިކަހަލަ ހުރިހާ ކަންތައްތައް ވާނެ ދަސްކުރޭތޯ މަސައްކަތް ކުރަން އިނގޭ. ލައްބަ. މަދަހަ ކިޔަން ވެސް އެނގޭ. ކީކޭ؟ މަދަހަ ކިޔަން ވެސް އެނގޭ. މަދަހަ ކިޔަން ވެސް އެނގޭ. ލައްބަ. އަވަހަށް ކިޔާލަބަ. އެހެންވެ މަދަހަސް ކިޔާލަ ހަދާމާ ދޯ. އާ ފައްޓާ. އާ ފައްޓާ. ލައްބަ. ލައްބަ. އާ ފައްޓާ މަދަހަ. أغرقت عيناي شوقا ولطيبة ذرفت عشقا، فأطرت إلى حبيبي فارتأى القلب ورفقا، صلي على محمد، السلام عليك يا رسول الله، السلام عليك حبيبي يا نبي الله، يا رسول الله. ވަރަށް މޮޅު މާޝާﷲ. އިނގޭ ރަމީޒްބެގެ ނަސީބެކޭ ހަމަ ހިތަށް އެރި މީ ވަކިން ވެވުނު އިނގޭ. 5 މީރު ކުރިއިރުކަކާ މިހިރީ ދިމާވެފަ ޔަގީނުން ވެސް. އިނގޭ. އިންޝާﷲ އެހެން ދުވަހަކުން ވާނެ އަދި ބައްދަލު ކުރޭތޯ މަސައްކަތް ކުރަން. ވަރަށް ވަރަށް އުފާވެއްޖެ ރަމީޒްބެ މިހާރު ރާވަރެއް ކިޔާދީފަ، މަދަހައެއް ކިޔާދީފަ، އެހެން ދުވަހަކުން ވާނެ އަދި އެހެން ދެ ކަންތައް ކޮށްލަދޭން އިނގޭ. ލައްބަ. ރަމަޟާން ކަރީމް ހުރިހާ ކުދިންނަށް އިނގޭ. ރަމަޟާން ކަރީމް. އައްސަލާމު ޢަލައިކުމް. އާދެ، ކުރިއަށް މިދާ ޕްރޮގްރާމް ނިމެން ގާތްގަނޑަކަށް އަދި އެބަ 10 ވަރަކަށް މިނެޓު. އެހެންވީމަ އުއްމީދު މިކުރަނީ އަދި ދެ ކުދިންނަށް ތިން ކުދިންނަށް ގުޅާލެވޭނެ ކަމަށް. ވަރަށް އަވަހަށް ފޯން ނަގަން ހުރިހާ ކުދިން ހަނދާން ކުރަން ވާނެ. އެސްއެމްއެސް ކޮށްލާނެ ގޮތަކީ 7924881 ނަންބަރު ފޯނަށް އެސްއެމްއެސް ކޮށްލާނެ. އެސްއެމްއެސް ކޮށްލީމަ ރަމީޒްމެން ގުޅާނެ. ގުޅާއިރުގަ ވަރަށް އަވަހަށް ފޯނު ނެގޭތޯ މަސައްކަތް ކުރަންވާނެ. ރަމީޒް މި ތަންކޮޅެއް މަދުން މި ވާހަކަ ދެއްކެނީ އެކަލަ ޤުރުއާންގެ ވާހަކަ. އެހެންނަމަވެސް ކޮންމެސް ވަރަކަށް ފެށުމުގެ ތެރޭގެ ވާހަކަ ދައްކާލި. ދެން ރަމީޒްބޭ މި އަނެއްކާވެސް ހަނދާން ކޮށްދެނީ ތިކުދިންނަށް ފަހަރެއްގަ މިހާރު ވެދާނެ މިހާ ހިސާބަށް އަންނައިރުގަ ޤުރުއާން ނުކިޔެވޭ ކުއްޖެއް، ކަހަފް ސޫރަތް އަދި މިއަދު ކިޔަވާ ނުލެވޭ ކުއްޖެއް. އެހެން ވެއްޖާމަ ރަމީޒްބޭ ޕްރޮގްރާމް ފަސްގަޑި ބައިގަ ނިންމާލީމަވެސް ދެން އެ ހިސާބުން ފައްޓައިގެން ނަމަވެސް ކުރިއަށް ގެންދެވޭނެ. އޭރުން ވެސް އޮންނާނެ ގާތްގަނޑަކަށް 40އަކަށް މިނެޓް ވަރަށް އަރާމުކޮށް ކިޔާލެވިދާނެ އެ ގަޑީގަ ވެސް. އިނގޭ؟ އާއްމުކޮށް ކަހަފް ސޫރަތް ކިޔާލެވޭނެ އެންމެ ލަހުން ކިޔާލި، އެންމެ އާދައިކޮށް ކިޔާލިޔަސް ބައިގަޑިއިރު. އިނގޭ؟ އެހެންވީމަ އަދި އެބަ ވަރަށް ވަގުތު ދޯ. ކޮންމެއަކަސް ކުރިއަށް މިދަނީ ރޯދަ ކުދިން ޕްރޮގްރާމް. މި ވަގުތު ކުއްޖަކާ ގުޅިފަ ހުރީ. އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް. ކޮން ކުއްޖަކާ މިހިރީ ގުޅިފަ؟ ހާ؟ ލުގްމާން. ލުގްމާން. ލުގްމާން ކިހާ ހިސާބަކުން މިހިރީ ގުޅިފަ؟ ލުގްމާން؟ ކުޅުދުއްފުށި. ކުޅުދުއްފުށި. ކުޅުދުއްފުށީ ތިބޭ ރަމީޒްބޭ ވަރަށް ގާތް ކުދިން އިނގޭ. މިހާރު ކުޅުދުއްފުށީގަ، ކުޅުދުއްފުއްޓޭ ބުނީމަ ރަމީޒްބޭ މި ހިތަށް އަރަންވީ ކީކޭ؟ ކުރީ ޒަމާނު މީހުން ބުނާނެ ކުޅުދުއްފުއްޓޭ ބުނައްޖާމު. ކުޅަމާޑިޔަޑު. ހާ؟ ކީކޭ ހިތަށް އަރާނީ؟ ވަރަށް ގިނަ ކުދިން ބުނާނެ ކުރީގަ ވެއްޖާމު ކުޅުދުއްފުށި މީހުންނަކީ ވަރަށް ގަދައަށް ދުފާ ބައެކޭ. ދޯ؟ މިހާރުވެސް ވަރަށް ގިނަ ކުދިން ދުފާތަ؟ ދެން އަދި ވަރަށް ކުޅުދުއްފުށީގަ ހުންނާނެ ވަރަށް ޚާއްޞަ ކަމެއް. އިނގޭތަ އެ ކޮން ކަމެއްކަން؟ ހާލުފޮޅި އަޑުއަހަންތަ؟ ކަންތަ؟ ނުސް ކަން. މަންމަ ކާރި އަހާލާތި، ބައްޕަ ކާރި ނަމަވެސް އަހާލާތި. ރަމީޒްބޭ ބުންޏޭ ހާލުފޮޅިއެއް އަޅެ ގެނެސްދީބާށޭ ކާލަން މީރު އެއްޗެއްތޯ ބަލާލަން. އިނގޭ؟ ވަރަށް މީރުވާނެ. ކުޅުދުއްފުށީ މީހުންގެ މީ ވަރަށް މަޝްހޫރު އެއްޗެއް. އެކަމަކު ނިކަން ތަދު އެއްޗެއް މިހާރު. އެކަލަ ގައުމީ މަލެއް ވާހެން ވެފަ މިހާރު މިއޮތީ. ވަރަށް އުނދަގޫ އެއްޗެއް ހޯދަން އެކަމަކު. އިނގޭ؟ ކުޅުދުއްފުށީ މީހުން ވަރަށް މީރުކޮށް އަޅާ އެއްޗެއް ހާލުފޮޅިއަކީ. އިނގޭ؟ އަހާލައްޗޭ މަންމަ ކާރި ނޫނީ ބައްޕަ ކާރި. އެކުދިންނަށް އެނގޭނެ ގައިމުވެސް. ދެން އޭތި ހޯދައިގެން ރަހަ ބަލާލާތި އިނގޭ؟ ވަރަށް މީރުވާނެ ހަމަ. އެހެން ވާނެ. އެހާ މީރުވާނެ. އިނގޭ؟ ދެން ވާނެ އެއްފަހަރަކު ރަމީޒްބެ ފޮނުވޭތޯ މަސައްކަތް ކުރަން. އޭރުންތާ ރަމީޒްބެ ރަހަ ފެންނާނެ ދޯ. މިހާރު ރަމީޒްބެ ގާތްގަނޑަކަށް ފެނޭ ހަމަ ހާލުފޮޅި މިހެން އޮންނަ ގޮތް. އެހާވެސް މީރު. އިނގޭ؟ މީ އޮބޮތެ އަދި އިތުރު ވާހަކައެއް އިނގޭ؟ އެ ވާހަކަޔަކީ މީ ލުކުމާނަށް އެނގިދާނެތަ މީ މަދަހައެއް ކިޔާދޭން، ރައިވަރެއް ކިޔާދޭން، ބަނޖެއް ކިޔާދޭން، ގުރުއާން ކިޔަވާދޭން؟ އޯކޭ. އެހެންވީމަ ރަމީޒްބެ ދެން ދާނީ ސުވާލަށް. އޯކޭތަ؟ އޯކޭ، ސުވާލު ދައްކާލާނީ އިނގޭ. ސުވާލަކީ، އިންސާނުންގެ ހަށިގަނޑަށް ލޭ ފޮނުވައިދެނީ ކޮން ގުނަވަނަކުން ހެއްޔޭ؟ އިނގޭ ތަންކޮޅެއް އުނދަގޫ ސުވާލަކަށް ފަހަރެއްގަ ވެދާނެ. އެކަމަކުވެސް މީގަ ފަހަރެއްގަ ފަސޭހަ ވެސް ވެދާނެ. ހާ، ނިޔަފަތިން، ށަވިޔަނި، ހިތުން، ނޫނު، އިސްތަށިގަނޑު. ލޭ ފޮނުވައިދެނީ ހަށިގަނޑުގެ ކޮން ގުނަވަނަކުން ހެއްޔޭ؟ ނިޔަފަތިން ހޭ؟ ނިޔަފަތި އެބަހުރި ފެންނަން ދޯ؟ ލޭންނެ އިސްތަށިގަނޑު ވެސް އެބަ ފެންނަން ދޯ؟ ށަވިޔަނި. ށަވިޔަނި. ހިތުން. އަޅެ ހިނގާބަލަ ބަލާލަމާ. ހިތުންތޯ ހަށިގަނޑަށް ލޭ މިހެން ޕަމްޕުކޮށް މިހެން ފޮނުވާލަނީ ހިނގާ ޑުޑު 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 ދޯ؟ އަޅެ ބަލާލަންތަ ޖަވާބު؟ އާ، ރަނގަޅު. ޖަވާބު ބަރާބަރު ހަމަ. އިނގޭ؟ އެއްކަލަ ހިތުންނަން މީ ޕަމްޕު ކުރާނެ ދޯ؟ ދޯ؟ އެ ޕަމްޕު ކުރަނީ ހުރިހާ ތާކަށް ލޭތައް ފޮނުވަން ވެގެން. އިނގޭ؟ އެހެންވީމަ ދެން ހަމަ ގައިމުވެސް ޔަގީން ވާނެ. ދެންމެ ކުޑަކުޑަކޮށް މި ޝައްކުވެލާފަ ހުރީ. އެކަމަކު މިހާރު ޔަގީން ވެއްޖެ ދޯ؟ އިންޝާﷲ ރަނގަޅު އިނާމެއް ލިބިގެން ދާނެ އިނގޭ. ލުގުމާން، އަދި އެއްކުއްޖަކާ ގުޅޭތޯ ރަމީޒްބެ މަސައްކަތް ކޮށްލާނެ އިނގޭ. މިވަގުތަށް ވަކިވެލާނަމޭ. ކުޅުދުއްފުށީގެ ހުރިހާ ކުދިން ރަމީޒްބެ ފަރާތުން ރަމަޟާން ކަރީމް ކިޔާދޭތި އިނގޭ. ލައްބަ. އެހެންވީމަ ހާލުފޮޅި ކައްޗޭ ކޮންމެސް. އިނގޭ؟ ލައްބަ. އައްސަލާމު ޢަލައިކުމް. އަދި ކުރިއަށް މިދަނީ ރޯދަ ކުދިން ޕްރޮގްރާމް. އަދި މިހާރު މިއޮތީ ޕްރޮގްރާމް ނިންމާލަން ގާތްގަނޑަކަށް ފަސްވަރަކަށް މިނެޓަށް ވެފަ. އަދި އެއްކުއްޖަކާ ގުޅާތޯ ރަމީޒްބެ މަސައްކަތް ކުރާނަން. ނުގުޅިއްޖިޔާމު ދެން ގާތްގަނޑަކަށް ހަމަ ޕްރޮގްރާމް ނިންމާލޭތޯ މަސައްކަތް ކުރާނީ. އޭގެ ކުރީގަ ރަމީޒްބެ ކުޑަކުޑަ މި ޕްރޮގްރާމް ވާހަކަ ބުނެލާނަން. މި ޕްރޮގްރާމަކީ މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒްގެ ފަރާތުން ތިކުދިންނަށްޓަކާ ހަވީރުގަ މި ފަސޭހަ ވަގުތުކޮޅު ވަރަށް އަރާމުކޮށް ބޭކާރު ނުވާނޭ ކަހަލަ ގޮތަކަށް ޢިލްމީ މުނިފޫހިފިލުމަކާ އެއްކޮށް ތިބެ ކުދިންނަށް ގެނެސްދޭ ވަގުތުކޮޅެއް. މި ވަގުތުކޮޅު ނުވަތަ މި ޕްރޮގްރާމް ރޯދަ ކުދިން ޕްރޮގްރާމް ގެނެސްދިނުމުގަ މުންނާރު ޗެނެލްއާ ވިލާ ޓީވީ ނުވަތަ ވީ ޓީވީން ދެބައި މީހުންނަށް ވެސް އަޅުގަނޑު ވަރަށް އިޚްލާޞްތެރިކަމާ ޝުކުރު ދަންނަވަން. މި ތިޔަ ހުރިހާ ކުދިންނަށް މި ޕްރޮގްރާމް ގެނެސްދިނުމަށްޓަކާ އެ ދެބައި މީހުން ވެސް ވަރަށް ބުރަ މަސައްކަތެއް ކުރާތީވެ، އެ ދެބައި މީހުން ވެސް މި ޕްރޮގްރާމްގެ ހަމަ ވަރަށް ވަރުގަދަ އަހުލުވެރިން ކަމުގަ ވެގެންދާނެ. މި ޕްރޮގްރާމް އިންޝާﷲ ރަމަޟާން މަހުގެ 30 ވަނަ ދުވަހާ ހަމަޔަށް، 30 ވެއްޖާ 30 ނޫނީ 29 ވެއްޖާ 29، ހަނދު ބަލަންދެން އިންޝާﷲ ކުރިއަށް ގެންދާނެ. ދެން ވަރަށް ޚާއްޞަ އެއް ޕްރޮގްރާމް ޢީދު ދުވަހު ބޭއްވޭތޯ މަސައްކަތް ކުރަމުން މިހާރު ދަނީ މި ޓީމުގެ ފަރާތުން. އަދި އޭގެ މާބޮޑު މައުލޫމާތެއް ނުވެއްނެ. މިހާރު މިއޮތީ ކުއްޖަކާ ގުޅާލައިފަ. އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމުއްސަލާމް. ކޮން ކުއްޖަކާ މިހިރީ ގުޅިފަ؟ ސަދާ. ސަދާ. ސަދާ ކިހާ ހިސާބަކުން މިހިރީ ގުޅިފަ؟ ސަދާ. ސަދާ ކިހާ ހިސާބަކުން މިހިރީ ގުޅިފަ؟ ޝަދާ ޓީވީގެ އަޑު މަޑުކޮށްލާ. ޓީވީގެ އަޑު މަޑުކޮށްލާފަ ރަމީޒް ބެ ވާހަކަ ދައްކާނީ ފޯނުން އިނގޭ. އަދިވެސް މަޑުކޮށްލާ، ޓީވީ މަޑުކޮށްލާ. ވަރަށް ވަގުތު ކުޑަ ހަމަ ރަމީޒް މިހާރު މިހިރީ އެއްކަލަހެން. އަވަސް މިހާރު ހިތް އަވަސްވަނީ ރަމީޒް. ޝަދާ، ޝަދާ. ޝަދާ. ލައްބަ. ޝަދާގެ ގޮބަތެ ސުވާލު، ޝަދާގެ ސުވާލު ދައްކާލާފަ ރަމީޒް ބެ ކުރިއަށް ދާނީ އިނގޭ. އޭރުން ވަގުތުކޮޅެއް ސަލާމް ވާނީ އިނގޭ. ޝަދާ. ވަރަށް އަވަސްކޮށްލާ މިހާރު މި ޝަދާގެ ސުވާލު ދައްކާލާނީ އިނގޭ. ޝަދާ އާއްމުކޮށް، ޝަދާ ކައި ބޮއެ މިހެން ހަދަނީ ކޮން ތަނަކުން؟ ކަނާތުންތަ، ވާތުންތަ، ދެއަތުން އެއްކޮންތަ؟ ޝަދާ. ކަނީ ބޮނީ ޝަދާގެ ކަނާތުންތަ، ވާތުންތަ، ނޫނީ ދެއަތުން އެއްކޮށްތަ؟ ވާތު. ކަނާތު. ކަނާތުން. އެއީ ހާ ދޯ؟ އަޅެ ބަލާލާނަމޭ އިނގޭ ތަންކޮޅެއް އަވަސްކޮށްލާ ރަމީޒް ބެ. ބަލާލާއިރުގަ ޖަވާބު މިއޮތީ ހާގަ ކަނާތުން. އެހެންވީމަ ޝަދާގެ ސުވާލުގެ ޖަވާބު ރަނގަޅު އިނގޭ. ޝަދާ. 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 އަޑުއިވޭތަ؟ ލައްބަ. ޝަދާ މީގެ ދެންމެ ދެއަތުން ކާ، ދެން ދެއަތުން ކިހިނެއް މިހެން ކާނީ ދޯ؟ ހުރިހާ ކުދިން ވެސް ކާނީ ކަނާތުން، އިސްކުރާނީ ހުރިހާ ކަމެއްގެ ވެސް ރަނގަޅު ކަންތަކުގަ ކަނާތުން ދޯ؟ ފަޅޯ ކާނީ. ފަޅޯ ކާނީ ވެސް ކަނާ. ފަޅޯ އެބަހުރިތަ ތިގޭގަ؟ ރަމީޒް ބެ ވެސް ބުނަނީ ކުއްޖަކު ފަޅޮލެއް ފޮނުވައިގެން އަދި ކެވޭ ގޮތަށް ނުވެގެން މިއުޅެނީ. އިނގޭ؟ ފަޅޯ އެބަހުރިތަ ތިގޭގަ؟ އާ، އެބަހުރި. އެހެންތަ؟ ފަޅޯ އައިސްކްރީމް ބުއިންތަ؟ ވަރަށް މީރުވާނެ ފަޅޯ އައިސްކްރީމް. ފަޅޯ އައިސްކްރީމް މީރުވާނެ. ވަރަށް މީރުވާނެ އިނގޭ. އެހެންވީމަ ރަމީޒް ބެ މިވަގުތަށް ވަކިވެލާނަމޭ އިނގޭ. ޝަދާޔާ އަދި ވާނެ އެހެން ދުވަހަކުން ބައްދަލު ކުރޭތޯ މަސައްކަތް ކުރަން. ޝަދާ ވެސް މިއަދުގެ އިނާމު ލިބިގެން ދާނެ އިންޝާﷲ އިނގޭ. ޝަދާގެ ގޯތި ހުރިހާ ކުދިންނަށް ރަމަޟާން ކަރީމް އިނގޭ. ޝަދާ. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ޝަދާ ނިމިއްޖެ ދޯ މިހާރު؟ ގުޅުން ކެނޑިފަ ހުރީ. ކޮންމެއަކަސް މިއަދުގެ ޕްރޮގްރާމް މިހާރު މިއޮތީ ނިންމާލާ ގަޑި ޖެހިފަ. މިހާރު މިއޮތީ ގާތްގަނޑަކަށް 50 ސިކުންތު. އަޅުގަނޑު ޕްރޮގްރާމް އިންޝާﷲ މާދަމާވެސް ހުރިހާ ކުދިންނަށް މީގެ މުޅިން އާ ޕްރޮގްރާމަކާ އެކީގަ ބައްދަލުކުރުމުގެ އުއްމީދުގަ ރަމީޒް ބޭގެ މިއަދުގެ ޕްރޮގްރާމް ވަކިވެލާނީ. ޕްރޮގްރާމް އަޑުއެއްސެވި ހުރިހާ، ބެއްލެވި ހުރިހާ ކުދިންނަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަމުން، ހާއްސަކޮށް މި ޕްރޮގްރާމްގެ ބައިވެރިވި ހުރިހާ ކުދިންނަށް. ރަމީޒް ބޭ ހަނދާންކޮށްދޭން ބޭނުންވަނީ ތިޔަ ހުރިހާ ކުދިންނަށް ހިނިތުންވެލާށޭ، އުފާކުރާށޭ، ރައްކާތެރިކަމާއެކުގަ ތިބޭށޭ، މި ދުވަސްކޮޅުގަ ކެތްތެރިކަމާއެކުގަ ތިބޭށޭ، އަބަދުވެސް ހިނިތުންވުމާއެކު. އަބަދުވެސް ހިނިތުންވުމާއެކު. އެހެންވީމަ މިއާ ހިސާބުން ރަމީޒްގެ ޕްރޮގްރާމް، ރަމީޒް ބޭގެ ޕްރޮގްރާމް ވަކިވެލާނަން. سبحانك اللهم وبحمدك، نشهد أن لا إله إلا أنت، نستغفرك ونتوب إليك. السلام عليكم ورحمة الله وبركاته.